އިއްޒަތްތެރި ރައީސާ އަދި ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ އަޅުމެން އެންމެންގެ މަސައްކަތުން މި ދައުރުގަ މި ފާސްކުރާ އެހެނިހެން ބިލްތަކާ ވެސް އެއްގޮތަށް ވީހާވެސް ފުރިހަމައަށް ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަށް އުމުރުން 75 އަހަރު ވެގެން ދާއިރު އެބޭފުޅުންނަށް އެ ހިސާބަށް ވަޒީފާގަ ތިބެވޭނެ ގޮތަށް މި ބިލް ފާސްކޮށްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުރުސަތަށް އެދިވަޑައިގެންފަ އެބައި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އެހެންނަމަވެސް ދަންނަވާލަން، އެމްޑީޕީއަށް މި ބިލްގެ ބަހުސް ކުރަން ކަނޑައެޅި ވަގުތު ވަނީ ހަމަވެފަ. އެހެންވީމަ، އިއްޔެގެ ހަމަވެފަ. އަޅުގަނޑަށް ދެންނެވުނީ އޮޅުމެއް، މި ވަގުތު ހަމަވީ އެއްގަމު ދަތުރުފަތުރުގެ ބިލްގެ ބަހުސްގަ. މި ބިލްގެ އަދި އެމްޑީޕީއަށް ވަގުތު އެބައި. އެހެންވީމަ، އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރީއެމްޕްލޯއިމަންޓާ ބެހޭ ގޮތުން ހުށަހެޅިފަ މިވާ ޤާނޫނަށް އަޅުގަނޑު އެއްޗެކޭ ބުނަން ބަލާއިރު، މީގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މިކަމާ އަޅުގަނޑު ދެކޮޅީކީ ނޫން. އެކަމަކު މިކަމުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތައް ހުރީމަ، އަޅުގަނޑު ކުޑަކޮށް އެބަ ފާހަގަކޮށްލަން. އާދެ، 65 އަހަރު ވުމަށް ފަހުގަ މި ގާނޫނު ބުނާ ގޮތުން ނަމަ، މިއަދު ސިވިލް ސާވިސްގެ މަސައްކަތްކުރާ ބައެއް ބޭފުޅުންނަށް އަނެއްކާވެސް މަގާމުގަ އިތުރު 10 އަހަރު ހުރުމުގެ ފުރުސަތު މި ގާނޫނު ތެރެއިން ލިބިގެން އެބަޖެހޭ. އަޅުގަނޑު ގަބޫލުކުރާ ސިވިލް ސާވިސްގަ މިއަދުވެސް ޒަމާނީ ތައުލީމް ލިބިގެން ވަރަށް ގިނަ ބޭބޭފުޅުން އެބަ ތިއްބެވި، ޒުވާނުން އެބަ ތިއްބެވި، މަގާމްތަކަށް ޕްރޮމޯޝަން ލިބޭނެ ކަމުގެ އުއްމީދުގަ. މިފަދަ މި ގާނޫނު ސަބަބުން ނުކުންނާނެ އެއް ނަތީޖާއަކީ، އެފަދަ ބޭފުޅުން އަނެއްކާވެސް 10 ވަރަކަށް އަހަރު މަޑުޖެހުން ކަމަށް ވެދާނެ. އެހެންވީމަ، އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، އަޅުގަނޑުމެން ގައުމަށް މިއަދު ދިމާވެގެން މި އުޅޭ އެންމެ ބޮޑު މާލީ މައްސަލައިގަ، އަޅުގަނޑުމެންގެ ހަގީގަތުގެ މައްސަލައަކީ އަޅުގަނޑުމެންގެ ރިކަރަންޓް ހަރަދު ބޮޑުވުން. އަޅުގަނޑުމެން ލިބޭ އާމްދަނީއާ އަޅުގަނޑުމެން ރިކަރަންޓް ހަރަދަށް ކުރާ ހޭދައާ ދާދި އެއްވަރެއްގަ މި އުޅެނީ. އަޅުގަނޑުމެން އޭގެ ތެރެއިން އެންމެ ބޮޑު ބައެއް މި ހޭދަކުރަނީ މުސާރައަށް. އެހެންވީމަ، މި ގައުމުގަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށް، ހަގީގީ މައްސަލަތައް ހައްލުކުރުމަށް، އަޅުގަނޑުމެންގެ މުސާރަ ވޭޖު ބިލް ކުޑަވާނެ ހުރިހާ ގޮތަކަށް އަޅުގަނޑުމެން ސިޔާސަތުތައް ބައްޓަން ކުރުން އެއީ މި ގައުމަށް އެންމެ ހެޔޮ ގޮތް. އަޅުގަނޑުމެން މީގެ ކުރީގެ އެމްޑީޕީ ސަރުކާރުގެ 2018 ގަވެސް، 2008 ގަވެސް ސިވިލް ސާވިސް ކުޑަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ޕެކޭޖްތަކެއް ހުށަހަޅައިގެން އޭގެ ރަނގަޅު ނަތީޖާވެސް ނުކުތް. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެން އަނެއްކާ ސިވިލް ސާވިސް ބޮޑުކުރުމުގެ ވިސްނުން މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ މުސާރަ ޝީޓް، ސެލަރީ ޝީޓް ބޮޑުކުރުމުގެ ވިސްނުން ގެންގުޅުމަކީ މާކަ ރަނގަޅު އެދެވޭ ގޮތެއް. މީގެ އަޅުގަނޑުމެން ވިސްނަންވީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދޭ އެއްޗެއް ބޮޑުކުރޭތޯ، އަޅުގަނޑުމެން އަދަދު އިތުރު ކުރުމުގެ ބަދަލުގަ. އަޅުގަނޑުމެން މި ސިވިލް ސާވިސްގެ މުސާރަ ނުލާހިކު ކުޑަ. އެ ލިބޭ އެއްޗަކުން އަޅުގަނޑުމެންނަށް ޕެންޝަނެއް މި ލިބޭ. ހާއްސަކޮށް ޕެންޝަން ސިވިލް ސާވިސްގެ 30، 40 އަހަރު ނުކުންނައިރު، ވަޒީފާ ތިބެ ނުކުންނައިރު، ޕެންޝަނުގަ މި އިންނަނީ 3 ލައްކަ 4 ލައްކައެއްހާ ރުފިޔާ. އަޅުގަނޑުމެންނަށް ރަނގަޅު އެކަށޭނެ ޕެންޝަނެއް ރިޓަޔަރމަންޓާ ހަމަޔަށް އަންނައިރު، ޖަމާކުރެވޭ ވަރުގެ އާމްދަނީ އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެހެންވީމަ، އަދަދު އިތުރު ކުރާ ކަމަށް ވާނަމަ ލިބޭ މުސާރައަށް ކުރިއެރުން ގެންނަން އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ މީގެ ދެކޮޅު 65 އަހަރު އޮތީ ވެސް ކޮންމެސް ބޭނުމެއްގަ އެވެސް ވިސްނުންތަކެއްގެ މައްޗަށް ބިނާކޮށްފަ ޖަހާފި ނަންބަރެއް. ހަމަ އެންމެން ވެސް، އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވަނީ ރައްޔިތުންނަށް ހެޔޮގޮތް. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑުމެން ރަނގަޅު އަޅުގަނޑުމެން ވިސްނާލަން. މަގާމުތަކުގަ މިއަދު ތިބި ކުދިންނަށްވެސް ކުރިއެރުން ލިބޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މި ގާނޫނު ގެންނައިރު، މި އެއަށްވެސް ކޮންމެސް ވަރެއްގެ ހައްލެއް ގެނެސްދިނުން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރީއެމްޕްލޯއިމަންޓް ގާނޫނެއް ބިލެއް މަޖިލީހަށް ހުށަހެޅި ބަހުސް ކުރެވުން ދާއިރު، އަޅުގަނޑު މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. މީގެން ނުކުންނާނެ ނުރަނގަޅު ނަތީޖާތަކާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، އެއްކަމަކީ ޔޫތު އަންއެމްޕްލޯއިމަންޓްގެ މައްސަލަ. އަނެއްކަމަކީ ޕްރޮޑަކްޓިވިޓީ އެންޑް އެފިޝިއެންސީގެ މައްސަލަ. އެހެން ނަމަވެސް ދިވެހިރާއްޖޭގަ ޔޫތު އަންއެމްޕްލޯއިމަންޓެއް މިވަގުތު މި އޮތީ އެއްގޮތަކަށްވެސް އުމުރުން ދުވަސްވީ މީހުންނަށް ވަޒީފާ ދޭތީ ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންތަކެއް ވަޒީފާތަކުގަ ތިބީމައެއް ނޫން. އާންމުގޮތެއްގަ މިފަދަ ބިލެއްގެ ސަބަބުން ނުކުންނާނެ އެއް ނަތީޖާ. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގަ އެ މައްސަލަ އެގޮތަށް ކުރިމަތި ވެދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ސަބަބަކަށް ވަނީ، ދިވެހިރާއްޖޭގެ އަންއެމްޕްލޯއިމަންޓުގެ މައްސަލަ ދިމާވެފަ މިއޮތް ސަބަބުތަކަށް ބަލާއިރުގަ އެ ސަބަބުތަކާ މުސްކުޅި އުމުރުގެ މީހުން ނުވަތަ ރިޓަޔަރމަންޓް އޭޖްގެ މީހުން މަސައްކަތް ކުރުމާ ގުޅުމެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަދި ޕްރޮޑަކްޓިވިޓީއަށް ބަލާއިރު ދިވެހިރާއްޖޭގެ ދުވަސްވީ، އުމުރުން ދުވަސްވީ މީހުންގެ ހާލަތާ ނުވަތަ މަސައްކަތުގެ ތަޖުރިބާޔާ އަދި އެ ބޭފުޅުން މަސައްކަތުގަ ހޭދަކުރަމުން ދާ ގޮތަށް ބަލާއިރުގަ އެއީވެސް މައްސަލައެއް ކަމަކަށް ދިވެހިރާއްޖޭގަ ނުކުމެދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ ނަތީޖާއަކީ ވަކި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވާ މީހުންނަށް ވަޒީފާ ދިނުން ކަމުގަ ވާނަމަ، މީގެ ނަތީޖާ ރަނގަޅެއް ނުވާނެ. އަޅުގަނޑު މިހެން ދަންނަވާ ސަބަބަކީ، މައިގަނޑު ގޮތެއްގަ ވަޒީފާތަކުން ރިޓަޔާ ކުރައްވާފަ ތިއްބެވި ފަރާތްތައް އެބަ ތިއްބެވި، ޒަމާނުއްސުރެން އަދި 5 އަހަރު 10 އަހަރު ވެފަ ތިއްބެވި ފަރާތްތައް އެބަ ތިއްބެވި. އެ ފަރާތްތަކުގެ ތެރޭގަ ތިއްބެވި ހަމައެކަނި ވަކި ފިކުރެއްގެ ބަޔަކަށް އަލުން އަނބުރާ ރީއެމްޕްލޯއިމަންޓުގެ ފުރުސަތު ދޭކަމުގަ ވާނަމަ، އެއީ ގޯހެއް. އެއްގޮތަކަސް އެކަމުގަ ތަފާތު ކުރުމެއް ގެންގުޅެގެން ނުވާނެ. މިހެން އަޅުގަނޑު ދަންނަވަން މިޖެހެނީ މީ ހަމަ ކަމުގެ ހަގީގަތް އޮތް ގޮތް. މިސާލަކަށް އަޅުގަނޑުގެ ދާއިރާގަ ވެސް ބައެއް ބޭބޭފުޅުން އެބަތިބި ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާފަ ރިޓަޔާ ކުރައްވާފަ ތިއްބެވި ބޭބޭފުޅުން. މި ބޭބޭފުޅުންނަކީ ދެން ހަމަ އިންތިހާޔަށް އަޅުގަނޑާ ދެކޮޅަށް ކެމްޕޭނުގަ އުޅުއްވި ބޭފުޅުން. ދެން މި ބޭފުޅުންނަށް ވަޒީފާ ދިނުމަކީ ހަމަ އެއްގޮތަކަސް މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް، ހަމައެކަނި އެފަރާތްތަކަށް އެގޮތަށް ވަޒީފާ ދިނުމުގެ މަގްސަދުގަ އެކަން ކޮށްފިއްޔާމު މި ބިލުގެ ބޭނުން އަނެއްކާވެސް ނުވަތަ މި ގާނޫނު ފާސްވެގެން އަންނައިރު އޭގެ ނަތީޖާ ރަނގަޅު ނުވެގެން ދާނެ. އޭގެ ބަދަލުގަ އަލުން ރީއެމްޕްލޯއިމަންޓް ކުރައްވާ އިރުގަ މި ބިލުގަ އޮތް ގޮތުން ވެއްޖިއްޔާމުން ޕްރޮބޭޝަން ޕީރިއަޑެއް އެ ބޭބޭފުޅުންގެ މައްޗަކަށް ނުހިމެނޭ. އެހެން ނަމަވެސް އެގްޒިސްޓިން ފަރާތްތަކަށް ޕްރޮބޭޝަން ޕީރިއަޑެއް ނުހިމެނުމަކީ މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް އަލަށް ރީއެމްޕްލޯއިމަންޓް ކުރައްވާ ފަރާތްތަކަށް ކޮންމެސް ވަރެއްގެ ޕްރޮބޭޝަން ޕީރިއަޑެއް ލެއްވުމަކީ އެއީ ރަނގަޅު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ސަބަބަކަށް ވަނީ 3-4 އަހަރު، 2 އަހަރު ނުވަތަ މުޅިން މަސައްކަތުގެ މާހައުލާ ބޭރުގަ ތިބެފަ އަލުން ރީއެމްޕްލޯއިމަންޓް ކުރުވާ އިރުގަ ކޮންމެސް ވަރެއްގެ ޕީރިއަޑެއް، އެ ޕްރޮބޭޝަން ޕީރިއަޑެއްގެ މަގްސަދަކީ އެއްގޮތަކަށްވެސް އޭނާގެ ވަޒީފާ ގެއްލުވާލުމެއް ނޫން، ނުވަތަ އޭގެ ޔަގީންކަން ނުދިނުމެއްވެސް ނޫން. އެހެން ނަމަވެސް އޭގެ ބޭނުމަކީ އޭނާގެ އަލުން ރީއެމްޕްލޯއިމަންޓް ކުރުވާ އިރުގަ މި ސިކުނޑިއަށް ނުވަތަ މަސައްކަތުގެ ޕްރޮޑަކްޓިވިޓީއަށް އެފިސިއެންސީއަށް އައިސް ހުރި ބަދަލު ކޮންމެސް ވަރަކަށް ދެނެގަތުން. އަނެއްކަމަކަށް އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ޖެހޭ، 65 އަހަރު ވެގެން ރިޓަޔާ ވާއިރު، ދެން އަލުން މި ބިލުގެ ދަށަށް، މި ގާނޫނުގެ ދަށަށް އެ ބޭބޭފުޅުން ވަންނަ އިރުގަ، އޭރުގެ އެ ތިއްބެވި މުސާރަޔާ އިނާޔަތްތަކާ ކުޑަ ނުވާނެ ގޮތަކަށް މިހާރު ބިލުގަ އޮތީ އެކަން ކުޑަ ކުރާކަށް ނޫން. އެހެން ނަމަވެސް، އަލުން އިވެލުއޭޓް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެބަ، އެއީ ގަވާއިދެއްގެ ތެރެއަށް ދޫކޮށްލައިފަ އޮތީ. އެހެން ނަމަވެސް، އެވެސް އެގްޒިސްޓިން ކޮންޓިނުއޭޝަންއެއްގަ ތިއްބެވި ބޭބޭފުޅުންނަށް އެކަން ކުޑަ ނުވާނެ ގޮތަކަށް އެކަން ކުރިއަށް ގެންދިއުމަކީ ރަނގަޅު ކަމެއް. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މި ބިލަށް ތާއީދު ކުރަން. އަދި ކޮންމެހެން ވެސް މިވަގުތަށް ރާއްޖެއަށް މުހިއްމު ބިލެއް ކަމުގައި ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރީއެމްޕްލޯއިމަންޓް ގާނޫނު މި އިއްޒަތްތެރި މަޖިލީހުގަ ބަހުސް ކުރަމުން ދާއިރު އަޅުގަނޑު ވެސް ފުރުސަތަކަށް މި އެދުނީ. ހަގީގަތުގަ މިކަން މި ކުރަން މި ޖެހުނީ ރާއްޖޭގެ ރައްޔިތުން އެދޭ ގޮތަށް އެއް އަމާޒަކަށް އަޅުގަނޑުމެންގެ ސަރުކާރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ރިޔާސީ ވައުދެއްގެ ގޮތުގަ މިކަން މިވަނީ ހިމަނާފަ. ނިމިދިޔަ ރިޔާސީ އިންތިހާބުގަ އެމަނިކުފާނު ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވި. އެހިނދު ގިނަ ރައްޔިތުން އެދި ގޮވަމުން ދިޔައީ މިފަދަ އިސްލާހުތައް ގެނެސް، އެ ރައްޔިތުންނަށްވެސް ކުރިއެރުމާ އިތުރު ފުރުސަތުތަކެއް ލިބޭނެ ގޮތަށް ވެރިކަން ހިންގުމަށް. އެގޮތުގެ މަތިން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ، އިއްޒަތްތެރި ރައީސް އެކަމަށް އިޖާބަ ދެއްވާ، އަޅުމެންގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން އިސްލާހުކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ފެށިގެންދާ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ދެކެނީ. އަޅުމެން ވިސްނާލަން އެބަޖެހޭ މިފަދަ ގާނޫނުތައް މީގެ ކުރީގަ ހަދާފަވާއިރު އެކަމަށް އެހާ ބޮޑަށް ދިރާސާ ކޮށްފަކާއެއް ނެތް. ރާއްޖޭގެ ރައްޔިތުންގެ އުމުރު 65 އަހަރު ވީމަ އަދި ކިރިޔާ ޒުވާނަކަށް މި ބަދަލުވެގެން މިދަނީ ހަގީގަތުގަ. އަޅުމެން ވިސްނާލަން އެބަޖެހޭ 55 އަހަރު ވީމަ ރިޓަޔާ ކޮށްލަނީ މިސާލަކަށް. ދެން އާންމުކޮށް ދެކެވޭ ވާހަކަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ވާހަކަ، 55 އަހަރު ވީމަ އެ މީހުންނަށް ޕެންޝަން ލިބޭ ވާހަކަ. 55 އަހަރު ވީމަ ލޯނެއް ނުލިބޭ، ފްލެޓަކަށް ކުރިމައްޗެއް ނުލެވޭ، ވަޒީފާއެއް ނުލިބޭ. ދެން ކިހިނެއްތޯ މި ރާއްޖޭގަ އަޅުގަނޑުމެން އުޅެނީ؟ 65 އަހަރު ވީމަވެސް މި ވާގޮތަށް އެއްކަ 5000 ރުފިޔާ، 5000 ރުފިޔާއަކު ނުވާނެ މިއަދަކު. ދުނިޔޭގެ ކުރިއަރާފަވާ ގައުމުތަކުގަ މި ވާ ގޮތަކީ 65 އަހަރުން ރިޓަޔާ ކޮށްލީމަ، ނޫނީ 55 އަހަރުން ރިޓަޔާ ކޮށްލީމަ، އޭނައަށް އުޅެވޭނެ ތަނެއް ލިބޭ، ބޭސްފަރުވާ ކުރެވޭ، އެހެނިހެން އިނާޔަތްތައް ލިބޭ. އަޅުމެން މިބަލަނީ ބޭރުގެ ގައުމުތަކުގަ މިފަދަ ގާނޫނުތައް އައިސްގެން އެ ރައްޔިތުންނަށް ލިބޭ އިނާޔަތްތަކާ ރާއްޖެއާ މި އަޅާ މި ކިޔަނީ. ކިޔާއިރު މިން އެއްވެސް ކަމެއް މިހާތަނަކަށް އަޅުމެންނަކަށް ލިބިފަކާއެއް ނެތް. އަޅުމެންގެ ރައްޔިތުންނަށް މި ފުރުސަތުތަކެއް ނެތް. ފަހިކޮށްދީފަކާއެއް. ނަމެއްގަ މި އޮންނަނީ 5000 ރުފިޔާ ބޮލަކަށް ލިޔެ. 5000 ރުފިޔާއަކީ އެއްވެސް އެއްޗެއް ނޫން. އަޅުގަނޑު ހުށަހަޅަން 50,000 ރުފިޔާ، ރިޓަޔާ ކުރައްވާ ބޭފުޅުންނަށް 50,000 ރުފިޔާ ދެއްވަން. އޭރުން އެ އަބުރުވެރި ރިވެތި ދިރިއުޅުމެއްގަ އުޅެވޭނީ. އުޅެވޭވަރު ކުރަން އެބަޖެހޭ ދެއްތޯ؟ ނަމެއްގަ އެއްޗެއް ދީފަ ރިޓަޔާއޭ، ޕެންޝަނޭ، މޮޅެތި ނަންނަން މި ކިޔަނީ. އެކަމު މިއިން އެއްވެސް އެއްޗަކުން މި ރައްޔިތުންނަށް އުޅެވޭ ގޮތެއް ނުވޭ. އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުގެ ސަރުކާރުން މި ގެންނަން އުޅޭ އިސްލާހަކީ ރައްޔިތުންނަށް ހަމަޖެހިގެން ދިރިއުޅެވޭނެ ގޮތެއް. މިސާލަކަށް 65 އަހަރު ވީމަ، އޭނަގެ ޒުވާން އުމުރުގަ އޭނަ ގައިގަ ވަރު އެބަހުރި މި މަސައްކަތް ކުރުމަށް. 5000 ރުފިޔާ ލިބޭތީ ރިޓަޔާ ކޮށްލާ ރޭގަނޑު ހަތަރު ދަމު ނައިޓް ޑިއުޓީގަ އެހެން ތަނަކަށް ގޮއްސަ، ދުވާލު އެހެން ތަނަކަށް ގޮއްސަ، މިކަހަލަ ގޮތަކަށް ވަރަށް އުނދަގޫ ދަތި ހާލުގަ އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެހެންވީމަ، މިކަމަކީ މީ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. މީ ރައްޔިތުންނަށް ލިބޭ ކުރިއެރުމެއް. ސިވިލް ސާވިސް ވިޔަސް އަދި އަމިއްލަ ޕްރައިވެޓް ތަންތަނުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ވެސް. އަޅުމެން ސަރުކާރުން މިދަނީ އަންނަ ނޮވެމްބަރު މަހު އެއްވަނަ ދުވަހުން ފެށިގެން ސިވިލް ސާވިސްގެ މުވައްޒަފުންގެ މުސާރަ ބޮޑުތަނުން ބޮޑުކުރަން މިދަނީ. ބޮޑުތަނުން ބޮޑުކުރަން މިދަނީ. ހުރިހާ މުވައްޒަފުންނަށް، ސަރުކާރާ ޕްރައިވެޓް ތަންތަނުގަ އުޅޭ ހުރިހާ މުވައްޒަފުންނަށް ވެސް ސަރުކާރުން ބާރު އަޅުއްވާނެ އެކަށީގެންވާ ރަނގަޅު މުސާރައެއް ލިބި، އިނާޔަތްތައް ލިބި، އެ ރައްޔިތުންނަށް ހަމަޖެހިގެން އެ ރައްޔިތަކު ދިރިއުޅޭ ރަށެއްގަ އުޅެވޭނެ މާހައުލެއް ގާއިމް ކުރުމަށް. އެކަން ކުރުމަށްޓަކާ މި ގާނޫނަށް ގެންނަ އިސްލާހުތައް މި ގެންނަނީ. އެހެންވީމަ، މިޔަކީ އެއްވެސް ހާލެއްގަ ވަކި ޕާޓީއަކަށްވީތީ، ވަކި ރަށަކަށްވީތީވެ، ވަކި ބަޔަކަށް ވަޒީފާ ދިނުމުގެ ފުރުސަތުގަ ކުރާ ކަމެއް ނޫން. އެހެންނަމަ އަޅުގަނޑުމެން އެކަން ކުރާނީ ޕާޓީގެ ދަފްތަރު ޖެހިފަތީ މީހުން ބަލާގެން އެކަންކަން ކުރާނީ. އެގޮތަކަށް ކުރައްވާ ކަމެއް ނޫން. މީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް. މިކަން އެމަނިކުފާނު ކުރެއްވުމަށްޓަކާ މި މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ގުރައިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހަނާން މުހައްމަދު ރަޝީދު ހުށަހަޅުއްވާފައިވާ ރީއެމްޕްލޯއިމަންޓް ބިލަށް އަޅުގަނޑު ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ރައީސް، މިފަދަ ގާނޫނެއް ދިވެހި ރާއްޖެއަށް މި ބޭނުންވަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެބަ ބަލާލަން ޖެހޭ. ޝައްކެއްވެސް ނެތް ގޮތުގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ކަހަލަ ގޮތަކަށް ދެވަނަ ފަހަރަށް އަޅުގަނޑުމެންގެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުފުޅު ކުރައްވަމުން ދާއިރުގަ، ރާއްޖޭގެ ކޮންމެ ރަށެއްގަވެސް ދިވެހި ސަރުކާރަށް، ދިވެހި ދައުލަތަށް ހިދުމަތް ކުރައްވާފައިވާ ތިއްބަވާ ވަރަށް އިސް ފަރާތްތައް އެމަނިކުފާނަށް ދަންނަވަމުން ގެންދިޔަ މުހިއްމު ކަމެއް މީ. 65 އަހަރު ވުމުން ރިޓަޔާވާ ގޮތަށް މިއޮތް އޮތުން އިތުރު މުއްދަތެއް ފަހިކޮށްދެއްވުން. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް. އަޅުންމެން މިއަދު މިފަދަ މުހިއްމު ބިލަކަށް މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކަމުން ދާއިރު، ވަރަށް ފުންކޮށް އެބަ ވިސްނަން ޖެހޭ، 65 އަހަރު ވެފަ ހުންނަ މީހަކު އިތުރު މުއްދަތު މި ބޭނުން ވަނީ ހިދުމަތް ކުރުމަށް ކީއްވެގެންތޯ؟ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ އާބާދީ މިއޮތީ ހިފެހެއްޓިފަ އިތުރެއް ނުވެ، އެހެންމަ އަޅުންމެންގެ ޒުވާން އާބާދީއެއް އެބަ ބޭނުންވޭ. އެހެންމަ ޒުވާން އާބާދީއެއް ގެނެވޭނީ އަޅުންމެން ކޮންގޮތަކަށް ސަރުކާރުގެ ސިޔާސަތުތައް ބައްޓަން ކޮށްގެންތޯ މީ އަޅުންމެން މިއަދު ވިސްނާލަން ޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ބޯހިޔާވަހިކަން ދިވެހި ދައުލަތުން ފޯރު ކޮށްދީގެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ހިފެހެއްޓިފައި އޮތް އާބާދީ ކުރިއަރައިގެން ދާނެ ގޮތެއް ވިސްނުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުން ދެކެން. ރައީސް މައުމޫންގެ ވެރިކަމުގެ ކުރިން ނެގުނު ބޯހިމެނުންތަކުން ދައްކާ ގޮތުން އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތެއްގެ އުމުރު މި އޮންނަނީ 45 އަހަރާ 47 އަހަރާ ދޭތެރޭގަ. އެހެން ނަމަވެސް، ރައީސް މައުމޫންގެ ވެރިކަމުގެ ފަހު ސިއްހީ ދުޅަހެޔޮކަން އިތުރުވެ، ރައްޔިތުންނަށް ތަފާތު ވެކްސިންތައް ދެވި، ދިވެހި ރައްޔިތެއްގެ އުމުރު 55 އަހަރުން، 60 އަހަރުން، 90 އަހަރުން ގޮސް މިހާރު އިތުރުވެފަވާކަން އަޅުންމެންނަށް ފެންނަން އެބައޮތް. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނަކަށް އެމްޑީޕީއަކުން ތާއީދެއް ނުކުރާނެ. އެއީ އަޅުން މިހެން މި ދަންނަވާލަން ޖެހެނީ، ދެންމެ އަޅުންގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވީ، ޕްރޮޑަކްޓިވިޓީއާ އެފިސިއެންސީގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސިނާއަތް ކަމުގަވާ މަސްވެރިން، އިއްޒަތްތެރި ރައީސް، މަސްވެރި ސިނާއަތް ނެތިދިޔައީ މަހަށްދާނެ މީހުން ނެތިގެން. އިއްޒަތްތެރި ރައީސް، މަހަށްދާން ތިއްބެވި އަޅުގަނޑުމެންގެ ދޮށީ އުމުރުގެ ބޭފުޅުންނާ ޒުވާނުންނަށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ކުރާނެ މަސައްކަތެއް ހަވާލު ނުކޮށް، ރަހުބަންދު ކުރީ އެމްޑީޕީ. އެއީ ސިޔާސަތެއްގެ ސަބަބުން ވީ ކަމެއް އިއްޒަތްތެރި ރައީސް. ސިނާއަތެއް ފުނޑިގެން ދިޔައީ ސިޔާސަތެއްގެ ސަބަބުން. އެހެމަ އެމްޑީޕީއަކުން މި ބިލަކަށް ތާއީދު ނުކުރާނެކަން އަޅުންމެންނަށް ފެންނަން އެބަ. އަދި ހަމަ އެހެންމެ އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީން މިފަދަ މުހިއްމު ބިލެއް އައީމަ، މިއަށް ތާއީދު ނުކުރާ ސަބަބުތަކުގެ ތެރޭގަ އަޅުންމެންނަށް ފެންނަން މާޒީގަ އޮތް ހަގީގަތަކީ ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުން ބޮޑަށް އިސްކަން ދިނީ ދިވެހިންނަށްވުރެން ބިދޭސީންނަށް ވަޒީފާ ދޭން މި ގައުމުން އިއްޒަތްތެރި ރައީސް. އެގޮތުން ސިޔާސަތު އިއްޒަތްތެރި ރައީސް ކަނޑައަޅުއްވާފަ އެބަ ހުރި އިނގޭތޯ، ބޭރުގެ ގައުމުތަކުން ވަކި ކޯޓާ ވަކި އިންސައްތައެއް، ބައެއް ގައުމުތަކުން 100,000 ބިދޭސީންނަށް ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރެވޭނެ، އަނެއްބައި ގައުމުތަކުން 200,000 ބިދޭސީންނަށް ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ، މިފަދަ ސިޔާސަތުތައް ކަނޑައަޅުއްވާ ޕާޓީއަކުން މިފަދަ ބިލްތަކަކަށް ތާއީދެއް ނުކުރާނެ. އަޅުގަނޑުމެންގެ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިއަދު އިސްކަން ދެއްވަނީ، ދިވެހި އާބާދީ ހިފެހެއްޓިފައި އޮތުމާ އެކު އެކީގަ އަޅުގަނޑުމެންގެ ދައުލަތަށް ހިދުމަތް ކުރައްވާފަ ތިއްބަވާ 65 އަހަރު ވެފަ، އަދި އިތުރަށް ހިދުމަތް ކުރަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ފަހި މާހައުލެއް އޮންނަން ޖެހޭނެ ކަމަށް އެމަނިކުފާނު ގަބޫލުފުޅު ކުރައްވާ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، ދޮށީ އުމުރު 65 އަހަރު ވުމުން މި ލިބޭ 5000 ރުފިޔާގެ އާމާދަނީ. އަޅުގަނޑު ބޭނުން ކުޑަ ވަގުތުކޮޅެއް އިއްޒަތްތެރި ރައީސް. 65 އަހަރު ވުމުން މި ލިބޭ 5000 ރުފިޔާގެ އިނާޔަތް އިއްޒަތްތެރި ރައީސް މި ދެއްވަނީ ކީއް ކުރަންތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނާލަން. މީ ރިޓަޔާ ވުމުން އެބޭފުޅަކު އެބޭފުޅެއްގެ އާއިލާއެކީގަ މޭބިސްކަދުރާ އާފަލާ އޮރެންޖު ކާފަ ދަރިންނާއެކީގަ ކާލާ އުނދޯލި ހެއްލާލާ ހިތްފަސޭހަ ދިރިއުޅުމެއް އުޅުމަށްޓަކާ އަޅުގަނޑުމެން ދައުލަތުގެ ފަރާތުން ފޯރުކޮށްދޭ އިނާޔަތެއް މީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ދިވެހި މުޖްތަމަޢުގަ މިއަދު ފެންނަނީ، އެމްޑީޕީގެ ހާއްސަކޮށް މި ދެންނެވި ކަހަލަ ސިޔާސަތުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޒުވާނުން ކަންނެއްވި. ޒުވާނުން އައިސް އެއްކަލަ މާމަ ކާފަޔަށް ލިބޭ 5000 ރުފިޔާ މިދަނީ ސައިކަލްގެ އިންސްޓޯލްމަންޓަށް ޕޭކުރަން ހިފައިގެން. އިނގޭތޯ؟ މިދެންނެވި ކަހަލަ ސިޔާސަތުތައް. އިނގޭތޯ؟ ކުރާނެ މަސައްކަތެއް ނެގި ސަރުކާރުގެ ކުންފުނިތަކަށް ކުރާނެ މަސައްކަތެއް ނެގި ހާހުން މީހުން ވެއްދުމުގެ ސަބަބުން ދިމާވެފަ ހުރި މައްސަލަތައް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިތުރު ދައުރެއް، އިތުރު ދައުރެއް މިދެންނެވީ އިތުރު މުއްދަތެއް 65 އަހަރު ވުމުން އަދި އިތުރަށް 10 އަހަރު، އަހަރަކުން އަހަރަކުން ކޮންޓްރެކްޓް އުސޫލުން ނަމަވެސް އިތުރުވާ ގޮތަށް އޮތުމަކީ މީ މުހިއްމު ކަމެއް. ހަމަ އެއާ އެކުއެކީގަ އަޅުން ދަންނަވާލަން ބޭނުން މިފަދަ ބިލެއް އަޅުންމެން ފާސްކުރަން ހިފާފަވާ ދަނޑިވަޅެއްގަ ސަރުކާރުގެ ހާއްސަކޮށް ދެންމެ އަޅުން ކުރިން ވާހަކަފުޅު ދެއްކި ބައި އިއްޒަތްތެރި މެމްބަރު ވެސް ފާހަގަކުރެއްވި ފަދައިން ދިވެހި ދައުލަތުގެ ހާއްސަކޮށް ސިވިލް ސަރވިސްއާ ކައުންސިލް އިދާރާޔާ ކައުންސިލްތަކުގެ މުވައްޒަފުންނާ އަދި ޖުޑިޝަރީގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ މުސާރަޔާ އިނާޔަތްތައް ބޮޑުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ނިންމެވުމަކީވެސް މި ދައުލަތުގެ އެފިޝިއެންސީ އިތުރު ކުރުމަށްޓަކާ އެމަނިކުފާނު ގެންނަވާ ސިޔާސަތުތައް މި ނުވަތަ ބަދަލުތައް. އެހެންވީމަ އަޅުގަނޑުމެން މިފަދަ ގާނޫނުތައް ގެންނައިރުގަ ވިސްނަންވީ ޕާޓީ ލައިނަށްވުރެން ގައުމީ ވިސްނުމެއްގަ މިކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަންޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ހެލްތު ދާއިރާ މަސައްކަތް ކުރައްވާ ރިޓަޔާ ކުރައްވާ ތިއްބާ ހެލްތު ވޯކަރުން މިއަދު އެބަ ބޭނުންވޭ އެބޭފުޅުންގެ ކޮންޓްރިބިއުޝަން މި ދާއިރާއަށް ދޭން. އެހެންނަމަވެސް، މިހާރު ގާނޫނު އޮތް ގޮތުން އެބޭފުޅުންނަކަށް އެނބުރި މަސައްކަތު މާހައުލަކަށް އާދެވޭ ގޮތަކަށް ނޫން މި އޮންނަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވޭ މިގޮތަށް ހުރި ހުރިހާ ދާއިރާތަކެއްގަ ތިއްބަވާ ބޭފުޅުންނަށް މި ފުރުސަތު ފަހިވެފަ އޮންނަ މާހައުލެއް ގާއިމްވެފަ އޮންނަ. އެއީ މި ގާނޫނު ބުނާ ގޮތަކީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އަދި އަޅުގަނޑުމެން ޔަގީން ކުރަނީ އިރާދަފުޅު ކުރެއްވިއްޔާ މި ގާނޫނާ އެކީގަ މި ދެންނެވި މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، މިހާރު ކަންބޮޑު ވަނީ އަތޮޅު ތެރޭގަ ރަށްރަށުގަ ގޭބީސީތައް ހުންނަ ގޮތުން އެއް ކޮށްޓެއްގަ 10 ވަރަކަށް 12 ވަރަކަށް ގެ އެބަ ހުރޭ އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެންނަށް އެއްގެއެއްގަ ދަރިޔަކު ދެމަފިރިންނަށް ލިބޭ ދަރިފުޅު މިޖެހެނީ އެ ކޮށިތެރޭގަ ގެންގުޅެން. ދެން ހުރި ނުވަވަރަކަށް ގެޔަކުން އާބާދީއެއް އިތުރެއް ނުވޭ. މި ދިވެހިރާއްޖޭގެ ހާލަތު މިހާރު އިނގޭތޯ. އެހެން ވެގެން ހަގީގަތުގަ ދޮށީ އުމުރު ބޭފުޅުން ބޭނުން ވަނީ އިތުރަށް ދައުލަތަށް ހިދުމަތް ކުރުމަށް އަންނަ އާބާދީ އިތުރު ނުވާތީ. އެހެންމަ އަޅުގަނޑުމެން ހުރިހާ ޕާޓީތަކުގެ އިއްޒަތްތެރި މެމްބަރުން މިފަދަ މުހިއްމު ގާނޫނެއް މި އިއްޒަތްތެރި މަޖިލީހަށް އައީމަ ސިޔާސީ ވާހަކަތަކުން އެއްކިބާވެ އަޅުގަނޑުމެން ގައުމީ ވިސްނުމަކުން ވިސްނައިގެން މިކަމަށް ހައްލު ހޯދުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދަންނަވަމުން މި ބިލަށް އަޅުގަނޑު ވަރަށް ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރީއެމްޕްލޯއިމަންޓްގެ ބިލް ހުށަހަޅުއްވައިދެއްވި ކަމަށްޓަކާ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަނާން ރަޝީދަށް ޝުކުރު ދަންނަވަން. ހަގީގަތުގައި ވެސް މި ބިލަކީ މިއަދު މި ދިވެހިރާއްޖޭގެ ކަންކަން ވަމުންދާ ގޮތަށް ބަލާއިރު ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް ހަރަކާތްތެރިކަމާއެކު ހިދުމަތުގައި ތިއްބަވަނިކޮށް، ސިވިލް ސާވިސްގެ ގާނޫނުގެ ދަށުން 65ގަ މަގާމުން ވަކިވާން ޖެހޭ ކަމީ ހަގީގަތުގަ ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުން މިކަމުގަ އެކުލެވޭ ކަމެއް. މީގެ ސަބަބުން ހަގީގަތުގަ އުމުރުން ދުވަސްވެ 65 އަހަރުގަ ގެޔަށް ވަޑައިގަންނަވަން ޖެހިވަޑައިގަތުމުން ވަރަށް ގިނަ ބޭފުޅުންނަށް ނަފްސާނީ އެތައް މައްސަލަތަކެއް އެބަ ކުރިމަތިވޭ. ވަރަށް ހަރަކާތްތެރިކޮށް، މުޖުތަމަޢުގަ ވަރަށް ހަރަކާތްތެރި މަސައްކަތްތަކުގަ އުޅުއްވާފަ، ނޫނީ ދައުލަތުގެ ވަޒީފާގަ އުޅުއްވާފަ، ގެޔަށް ވަޑައިގަންނަވަން ޖެހުނީމަ، އެބޭފުޅުންނަށް ނަފްސާނީ ގޮތުން އެ ލިބޭ މާޔޫސްކަމާ، އެ ލިބޭ ފޫހިކަމުގެ ސަބަބުން އެބޭފުޅުންގެ އުމުރު ނޫނީ އެބޭފުޅުންގެ ހަރަކާތްތެރިކަން ވަރަށް ބޮޑަށް ކުޑަވެގެން އެބަދޭ. އޭގެ ސަބަބުން އެބޭފުޅުންނަށް އެތަކެއް ބަލިތަކެއް ކުރިމަތިވެ، އެތަކެއް އުނދަގޫތަކެއް އެބޭފުޅުންނަށް އެބަ ކުރިމަތިވޭ. އެހެންވީމަ، މި ބިލަކީ ހަގީގަތުގައި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދުކުރާ ބިލެއް ކަމުގަ ދަންނަވަން. އާދެ، މިއަދު އަޅުގަނޑުމެން ރީއެމްޕްލޯއިމަންޓް ބިލް ނޫނީ އަޅުގަނޑުމެން ދުވަސްވެ ނޫނީ އުމުރުން ދުވަސްވެ ބޭފުޅުންނަށް އަލުން ވަޒީފާއަށް އާދެވޭ ގޮތަށް ފަހިކުރާ ބިލެއްގެ ބޭނުން އެހެން ނަޒަރަކަށް ބަލާއިރު، އާބާދީގަ އަޅުގަނޑުމެންގެ މި އާބާދީއަށް މިއަދު މި އަންނަ ބަދަލުތައް އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. އާބާދީ، އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގެ އާބާދީ މިދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް ކުޑަވަމުންތޯ ނޫނީ ބޮޑުވަމުންތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެން ވަރަށް ސީރިއަސް ކަމާއެކު ވިސްނަން ޖެހޭ ކަމެއް، މި ދިވެހިރާއްޖޭގެ އާބާދީ އިތުރުވާ ނިސްބަތް ދުވަހުން ދުވަހަށް ބާރު ސްޕީޑުގަ އެދަނީ ދަށްވަމުން. 1990ގެ އަހަރުތަކުގަ ދިވެހިރާއްޖޭގެ އާބާދީ އިތުރުވާ ނިސްބަތް ހުރީ 6.4%ގަ، 2022ގަ 1.7%ގަ، 2024ގަ 0.86%ގަ، 2025ގަ އިއްޒަތްތެރި ރައީސް 0.36%ގަ. މީ މިއަދު އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް. ދައުލަތެއްގެ ސިފައިގަ އަޅުގަނޑުމެން ހައްލުތަކެއް ހޯދަން، އިތުރު ގޮތްތަކެއް ހޯދަން ޖެހިފައިވާ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ގައުމެއް ގައުމެއް ގޮތުގަ ދެމި އޮންނާނީ އެ ގައުމެއްގަ އެކަށީގެންވާ އާބާދީއެއް އޮވެގެން. އަޅުގަނޑުމެން ހަމައެކަނި މި ތިބި، މިހާރު ދުނިޔޭގަ މި ތިބި މީސްކޮޅަށް ވިސްނައިގެން މި ގައުމުގެ ކަންކަން ކުރިއަކަށް ނުގެންދެވޭނެ. މި ގައުމު އިތުރަށް ކުރިއަރުވާ، މި ގައުމަށް ބޭނުންވާ ވޯކްފޯސްއަށް ބޭނުންވާ މި މީހުން ލިބޭނީ އަޅުގަނޑުމެންގެ އާބާދީ އިތުރުވެގެން. މިހާރު އަޅުގަނޑުމެންގެ ފެޝަނަކަށް ނޫނީ އަޅުގަނޑުމެންގެ ކޮންމެ ދެމަފިރިއެއްގެ ވެސް ފެޝަނަކަށް ވެފަ މި އޮންނަނީ އެންމެ ގިނަވެގެން ދެ ކުދިން ނޫނީ އެއްކުއްޖަކު. މި ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެންގެ ސަރުކާރުން އިސްނަގައިގެން ވެސް ދިވެހިރާއްޖޭގެ އާބާދީ އިތުރުކުރުމަށް ދެ ކުދިންނަށްވުރެ ގިނަ ނޫނީ ތިން ކުދިންނަށްވުރެ ގިނަ ކުދިން ހޯދާ ބޭފުޅުންނަށް ހާއްސަ އިނާޔަތެއް ދީގެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ސަރުކާރުން ކުރަން މަޖުބޫރުވެފައިވާ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެއީ ދުނިޔޭގެ ގައުމުތަކުގަ މިކަން މިގޮތަށް ކޮށްފަ އެބަހުރި. އަޅުގަނޑުމެންނަށް ފެންނާނެ، އަޅުގަނޑުމެން ހަބަރުތަކުން އިވިފަ ހުންނާނެ. ޖަޕާން ފަދަ ގައުމުތަކުގަ އާބާދީ މުސްކުޅިވެ، އެ ގައުމުގެ މި އުފެއްދުންތެރިކަން ދަށްވާ ހިސާބަށް ދިޔާމަ، މިފަދަ ބޮޑެތި އިންސެންޓިވްތައް، މިފަދަ ބޮޑެތި މި އެހީތައް ސަރުކާރުގެ ފަރާތުން ދީގެން އާބާދީ އިތުރުކުރުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ފްލެޓް ވެސް އެޅިދާނެ. އަޅުގަނޑުމެންނަށް މަގުތައް ވެސް ހެދިދާނެ. އަޅުގަނޑުމެންނަށް އެހެން ކަންކަން ވެސް ކުރެވިދާނެ. އެހެން ނަމަވެސް އެ ފްލެޓްތަކުގަ އުޅޭނެ ބަޔަކު ތިބިބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މީގެ ގާތްގަނޑަކަށް 40އަކަށް 50އަކަށް އަހަރު ފަހުން އަޅުގަނޑުމެންގެ އާބާދީ އަންދާޒާ ކުރެވޭ ގޮތުގަ ގާތްގަނޑަކަށް އާބާދީ އިތުރުވުން މި އަންނަނީ މައިނަސް ފިގާއަކަށް. މީ ހަގީގަތުގައި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ރީއެމްޕްލޯއިމަންޓް ބިލަކަށް ވާހަކަ ދައްކާއިރު، މިފަދަ ކަންކަން އަޅުގަނޑުމެންގެ ސަމާލުކަމަށް އައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، ދިވެހިރާއްޖޭގެ ސިވިލް ސާވިސް ގާނޫނަށް އެބަ ޖެހޭ ބަދަލު ގެންނަން. ސިވިލް ސާވިސްގެ ގާނޫނުގަ މިހާރު އޮންނަ ގޮތުން 65 އަހަރު ވުމުން ރިޓަޔާ ކުރަން ޖެހޭ. އެހެންނަމަވެސް، އެ ގާނޫނަށް ބަދަލެއް ގެނެސް، ކޮންމެހެން މަޖުބޫރު ރިޓަޔާމަންޓަކަށް ނުދާ ގޮތަށް ވަޒީފާގަ ދެމިހުންނަން ބޭނުންފުޅުވާ ބޭބޭފުޅުންނަށް އެ ފުރުސަތު ފަހިކުރުމަކީ ހަގީގަތުގަ ގާނޫނެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. ވީމާ މިއަދު އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް އަޅުގަނޑު ހަމަ ދިވެހި ސަރުކާރަށާ ދިވެހިރާއްޖޭގެ ކަމާބެހޭ ހުރިހާ މުއައްސަސާތަކަށް ގޮވާލަން، ދިވެހިރާއްޖޭގެ އާބާދީ އިތުރު ކުރުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދިނުމަށް އަދި އެހީތަކާ އިންސެންޓިވްތައް ތައާރަފްކޮށްގެން ވެސް މިކަން ކުރުމަށް އަވަސް ފިޔަވަޅުތަކެއް އެޅުމަށް އަޅުގަނޑު ދިވެހި ސަރުކާރަށް ގޮވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ރީއެމްޕްލޯއިމަންޓުގެ ބިލަށް މި ހުށަހެޅިގެން ދިޔަ އިސްލާހުތަކަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅު އިސްލާހުތަކެއް. 65 އަހަރު ވުމުން ގެޔަށް ފޮނުވާލާ ނުވަތަ ފޮނުވާލެވޭ ގޮތަށް އަޅުގަނޑުމެން މި ގާނޫނު ކުރީގަ ވުޖޫދަށް ގެނައިރުގަ ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް ވިސްނާ ނުލާ، އަދި ދިރާސާ ކުރަން ޖެހޭ ވަރަށް ދިރާސާ ނުކޮށް، ރިސާޗް ކުރަން ޖެހޭ ވަރަށް ރިސާޗް ނުކޮށް، މިފަދަ ގާނޫނުތައް ގެނައުމުން ދިމާވާ މައްސަލަތައް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން ދަނީ. އަޅުގަނޑުމެން ފެނިގެން ދިޔަ 65 އަހަރު ވުމުން މަޖުބޫރުކޮށް ގެޔަށް ފޮނުވާލި ފަރާތްތައް، އެބޭފުޅުން ނަފްސާނީ ބަލިމަޑުކަމެއްގަ އެބޭފުޅުން މިހާރު ޖެހިފަ ވާތަން އަޅުގަނޑުމެންނަށް ފެންނަ އެތައް ރައްޔިތުންނެއް މި ގައުމުގަ ދިރިއުޅޭ އެބަ. އެހެންވީމަ، މިފަދަ ގާނޫނެއް މިގޮތަށް ގެނައުމަކީ، މިފަދަ ގާނޫނަކަށް މިފަދަ އިސްލާހެއް ހުށަހެޅިގެން ދިއުމަކީ، އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ގިނަ ބަޔަކަށް މީގެ ތެރެއިން މި ނިކަމެތިކަމުން ސަލާމަތްވެވި، އެބޭފުޅުންނަށް އެބޭފުޅުންގެ ދިރިއުޅުން އިތުރަށް އާރާސްތުކޮށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިގެން މި ދިޔައީ. އެހެން ކަމަށްޓަކާ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ބިލު މިގޮތަށް ހުށަހެޅުއްވާ ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ، އަޅުގަނޑުމެން މި ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް 65 އަހަރު ވާއިރުގަ ހަގީގަތުގަ ފިރިހެނަކު ނުވަތަ ފިރިހެނަކަށް ވެގެން މި ދަނީ. ނުވަތަ ޑޮކްޓަރުންނަށް ބަލާލާއިރުގަ ޑޮކްޓަރު ކަން ކިޔަވާ ނިމޭއިރުގަ މި އޮންނަނީ އުމުރުން 35 އަހަރު، 40 އަހަރު ވެފަ. އަދި އެއަށްފަހުގަ ސްޕެޝަލިސްޓަކަށް ވުމަށްފަހުގަ ޕްރޮފެސަރަކަށް ވެވޭއިރުގަ 65 އަހަރު މަތީގަ އެބޭފުޅަކު ހުންނަނީ. އެހެން ކަމަށް ވާއިރުގަ އެހިސާބުން ފެށިގެން އެބޭފުޅަކު ގެޔަށް ދާން ޖެހޭ ޖެހުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ގައުމަށް ލިބިގެންދާ އެތައް މަންފާތަކެއް އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދަނީ. އަޅުގަނޑުމެން ލިބެންޖެހޭ އަޅުގަނޑުމެންގެ އެ ބަޔަކަށްޓަކާ އެ ބަޔަކުގެ ބޭނުން ހިފަން ޖެހޭ ވަގުތުގަ އެ ބަޔަކު ގެޔަށް ފޮނުވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ 65 އަހަރު ވީމަ ދުނިޔޭގަ އެމީހަކު ނެތިކޮށްލާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ދުނިޔޭގަ ކަލޭ ދެން އުޅެގެން ނުވާނޭ ބުނާ ކަހަލަ ގޮތަކަށް އެއްވެސް މަސައްކަތެއް ކޮށްގެން ނުވާނޭ، އެނބުރި ގެޔަށްދާށޭ، ތިހިރީ ދެން މިހާރު ދުނިޔޭގަ އުޅުމުގެ ބޭކާރުވެފައޭ. މިހާރު ދުނިޔޭގަ އުޅެންޖެހޭ މީހެއް ނޫނޭ ތީ. އެފަދަ ގޮތަކަށް މި ގާނޫނު ގެނައިރުގަ ގެނައިފަ އޮތްތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. އެހެން އަޅުގަނޑު މި ދެންނެވީ 65 އަހަރު ވުމަކީ ހަގީގަތުގަ މީހަކު މުޖްތަމަޢަކުން ނުވަތަ މަސައްކަތަކުން ނުވަތަ އެމީހަކު އެކަހެރިކޮށްލަން ޖެހޭ ސަބަބެއްކަމަށް އަޅުގަނޑުމެން އޭރު ކަނޑައެޅި ކަނޑައެޅުމަކީ ހަގީގަތުގަވެސް ވަރަށް ބޮޑެތި ގޯސްތަކެއް އެއީ. އަޅުގަނޑުމެން 65 އަހަރު ވީ ބޭފުޅުން މިއަދު އެބަ ޖެހޭ މި ގާނޫނު ފާސްކުރި ބޭފުޅުންނާ ދޭތެރޭގަ ދައުވާވެސް ކުރަން. ހަގީގަތުގަ އެކަން އެގޮތަށް ކުރަން ޖެހޭ ސަބަބަކީ، ކަނޑައެޅިގެން އެމީހެއްގެ ސިއްހަތު ބަރާބަރަށް ހުއްޓާ، އެމީހަކު 65 އަހަރު ވީމަ ގެޔަށް ފޮނުވާލާ، ކަލެއަކީ މުޖްތަމަޢަށް ބޭނުން ނުވާ މީހެއްކަމަކަށް ގޮތަށް، އެގޮތަށް ސިފަވާ ގޮތަށް ކަންކަން ކުރެވިގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު މި ދަންނަވަން ޖެހެނީ، މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ ހަގީގަތުގަ ވެސް މިއަދުގެ ރައްޔިތުންނާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކުރާ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑުމެން ފެނިގެން މިދިޔައީ. މިހިރަ ކަންތައްތަކަކީ މި ވެރިކަން ކުރި އެއްވެސް ވެރިޔަކަށް މިހާތަނަށް އާއިރުގަ ފެނިފަހުރި ކަންތައްތަކެއް ނޫން. އަޅުގަނޑުމެން މިއަދު ފެނިގެން ދިޔައީ މި ކަމަށް ހައްލު ލިބިގެން ދާތަން. މިއަދު 65 އަހަރު ވުމަށް ފަހުގަ ގެޔަށް ފޮނުވާލާ ތިބި ފަރާތްތަކުން މިކަމަށްޓަކާ އުފާކުރާނެ. އެބޭފުޅުންނަށް އާ ރޯ، އެބޭފުޅުންނަށް ދިރިއުޅުން އުޖާލާވެގެން ދާތަން އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން ދިޔައީ. އުމުރުން ދުވަސްވީ ކަމަށް ބަލާ ގެޔަށް ފޮނުވާލާފަ ވާ އެންމެނަށް ދިރުން މިއަދު ގެނެސްދީފަ. އެބޭފުޅުން މިއަދު އުފާކުރާނެ. އެބޭފުޅުންނަށް އަލުން އެބޭފުޅުންނަށް ދުނިޔެ ލިބުން ފަދަ ކަހަލަ ގޮތަކަށް އެބޭފުޅުންނަށް ވިސްނިގެން ދާނެ މިއަދު މިކަމުގެ ސަބަބުން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ މިފަދަ ހުރިހާ ގާނޫނަކަށް އަޅުގަނޑުމެން އިސްލާހުކޮށް، އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންނަށް ލިބެންޖެހޭ ހުރިހާ މަންފާތަކެއް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ހޯދެން، އަޅުގަނޑުމެން އަތުގުޅާލައިގެން ހިނގާށޭ އަޅުގަނޑު މަސައްކަތް ކުރަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރަށް. އާދެ، ޝުކުރިއްޔާ ރައީސް. ސަރުކާރުގެ ފަރާތުން ގުރައިދޫ ދާއިރާގެ މެމްބަރު ހަނާން މުޙައްމަދު ރަޝީދު ހުށަހަޅުއްވާފައިވާ ރީ-އެމްޕްލޯއިމެންޓް ބިލަށް އަޅުގަނޑު ފުރިހަމަޔަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. ހަތަރު ބާބުގެ މައްޗަށް އެކުލެވިގެންވާ 27 މާއްދާ އޮތް މި ބިލު އަޅުގަނޑަށް މުހިއްމުވަނީ މިތަނުގަ ވަކާލާތު ކުރެއްވި، މިހާތަނަށް ވަކާލާތު ކުރެއްވި ހުރިހާ އެމްޕީސުންނަށް ވެސް ފާހަގަ ނުކުރެވޭ ކަމެއްގެ ގޮތުގަ. އެއީ އަޅުގަނޑުމެންގެ މިހާރު ސަރުކާރުގަ ތިއްބެވި ދޮށީ އުމުރުގެ ބޭފުޅުންނަކީ، ގިނަ ބޭފުޅުންނަކީ ޅަ އުމުރު ފުރާއްސުރެން ފަށައިގެން އެ ކުންފުންޏެއްގަ ނޫނިއްޔާ އެ އޮފީހެއްގަ ވަޒީފާ އަދާ ކުރަމުން ގޮސް 65 އަހަރު ވެފަ ތިބި މީހުން. އެމީހުންނަކީ މިއަދު ސަރުކާރަށް އެމީހުންގެ ހުނަރުގެ އިތުރުން އެމީހުންނަށް ލިބިފަހުރި ތައުލީމެއް ތަޖުރިބާއެއްގެ އިތުރުން ސަރުކާރަށް މުހިއްމުވާ ފަދައިން އެ ބޭފުޅުންނަށް މިއަދު އެ ކުންފުނި ނޫނީ އެ އޮފީހަކީ އާއިލީ ނޫނީ ގެދޮރުވެރިކަމުގެ ނޫނީ މި ކުލުނު ވަރަށް ބޮޑަށް އެތަނަކަށް ޖެހިފަ ވާ ބައެއް. އުމުރުން ދުވަސްވީ ދޮށީ އުމުރުގެ ބޭފުޅުންނަކީ ޅަ އުމުރު ފުރާން ފެށިގެން އެ އޮފީހެއްގަ އެ ކުންފުންޏެއްގަ މަސައްކަތް ކޮށްފަ ތިބި ބޭފުޅުން. އެހެންވީމަ މިއަދު އެބޭފުޅުން 65 އަހަރު ވީމަ ތިބޭފުޅުން މިތަނަކަށް ބޭނުމެއް ނޫނޭ ކިޔާފަ ފޮނުވާލީމާ، މިހާތަނަށް އޭގެ ތެރެއިން ގިނަ ބޭފުޅުން ވަނީ ގޭގަ ތިބެ ކުރާނެ މަސައްކަތެއް ނެތި، އެބޭފުޅުން ބާކީ ވީކަމަށް އެބޭފުޅުންނަށް ވިސްނި ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑަށް އެބޭފުޅުން ބަލިކަށިވެ، އެބޭފުޅުންގެ އުމުރު ކުރުވާތަން އެބޭފުޅުންނަށް ފާހަގަ ކުރެވިފަ. އެބޭފުޅުންނަކީ ބަލި ނުކުޅެދޭ ބައެއްކަމަށް އެބޭފުޅުން އަމިއްލަ ނަފްސާނީ ގޮތުން ދެނެގަނެވިފަ. އެހެންވީމަ، އެބޭފުޅުންނަށް މިއަދު ގިނަ ބޭފުޅުންނަކީ އެކަމުގަ ވަރަށް ހިތާމަކުރައްވާ ބޭފުޅުން. އެހެންމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުން ދެކެ ލޯބިވާ، ވައުދު ވާ، ވައުދު ފުއްދާ ބޭފުޅެކޭ. އެހެންވީމަ، އަޅުގަނޑު މި ބިލަށް އެންމެ ބޮޑަށް ތާއީދުކުރާ އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ ޅަ އުމުރު ފުރާއްސުރެން ފަށައިގެން ސަރުކާރުގަ ވަޒީފާ އަދާކުރި މިފަދަ މިއަދު ދޮށީ އުމުރުގެ ބޭފުޅުން ބާކީކޮށްލާ، ބާކީކޮށްލުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ދެއްވި އަހައްމިއްޔަތު އަދި މި ބިލު ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާ ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ހަމަ މިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މަޖިލީހަށް ހުށަހެޅިފައިވާ ރީއެމްޕްލޯއިމަންޓް ބިލަށް އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދުކުރަން. ހަގީގަތުގަ މި ބިލަކީ މީގެ ކުރިން މި މަޖިލީހަށް އައިސް ފާސްކުރެވިފައިވާ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މައިގަނޑު ސަބަބަކީ ވަޒީފާއާ ބެހޭ ގާނޫނު 2008 އަދި ސިވިލް ސާވިސްއާ ބެހޭ ގާނޫނު 2007 އުފެދިގެން އައިރު، ހެދިގެން އައިރު، އެ ގާނޫނުތައް ހަގީގަތުގަ އޭރުގެ ރިޓަޔަރމަންޓް އޭޖްތައް ނިންމިގެން ދިޔަ އެންމެ ރަނގަޅަށް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭކަށް ނެތް. ހަގީގަތުގަ އެ ދުވަސްވަރު ދުނިޔޭގެ ތަހުޒީބު ތަރައްގީ ގައުމުތަކުގަ ރިޓަޔަރމަންޓް އޭޖްތައް ކަނޑައެޅިގެން ގޮސްފަވަނީ މިއަށްވުރެ މާ މަތީ އޭޖްތަކުގަ. އަދި މިއާއެއްކޮށް އަޅުގަނޑުމެން މި ގާނޫނު، މި ބިލު ގާނޫނަކަށް ވެގެން ދިޔައީމަ، ނަތީޖާއަކަށް ވާނީ މުޅި ދުނިޔޭގަ ވެސް އެންމެ މަތީ ރިޓަޔަރމަންޓް އޭޖް ލިބޭ ގައުމުތަކުގެ ތެރޭ ދިވެހިރާއްޖެ ހިމެނިގެންދާ. އެއީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ކާމިޔާބެއް. ހަގީގަތު އަޅުގަނޑަށް ވިސްނާލަންޖެހޭ މި ދަނޑިވަޅު ކީއްވެގެންތޯ މިފަދަ ގާނޫނެއް ހަދަން ޖެހެނީ. މައިގަނޑު ސަބަބަކީ ދިވެހިރާއްޖޭގަ މަސައްކަތްކުރާ އެކި އެކި ދާއިރާތަކަށް ބަލާއިރު، އެންމެ ހާއްސަކޮށް ޓީޗަރުންނާއި ނަރުހުންނަށް ބަލާއިރު، މިއަދުވެސް ސަރުކާރުގެ އެކި އެކި ސްކޫލްތަކާ ޔުނިވަރސިޓީތަކުގަ ގާތްގަނޑަކަށް 2500އެއްހާ ބޭރު މުވައްޒަފުން މަސައްކަތްކުރޭ ޓީޗަރުން ގޮތުގަ. މި މީހުންގެ މުސާރައަށް ގާތްގަނޑަކަށް މަހަކު 50 މިލިއަން ހަރަދު ކުރަމުން އެބަދޭ. އެހެންވީމަ، މި ޓީޗަރުން 65 އަހަރު ވީމަ ރިޓަޔަރ ކުރާ ގޮތުން އޮތުމަކީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ގަބޫލު ނުކުރެވިގެން ހަގީގަތުގަ ހުށަހަޅާފައިވާ އިސްލާހެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި އޭގެ އިތުރަށް މުހިއްމު ތަޖުރިބާ ލިބިފައިވާ ދާއިރާތައް މިސާލަކަށް ނަރުހުން ވެސް ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގަ އެ މަސައްކަތް ކުރެވޭ ޕްރައިވެޓް ސެކްޓާ އެއްކޮށް 3000އެއްހާ މެޑިކަލް ޕްރޮފެޝަންސް އެކި އެކި ދާއިރާތަކުން. މި ބޭފުޅުން ވެސް ދިވެހިރާއްޖޭ ދައުލަތުން ވަރަށް ބޮޑު ހޭދައެއް ކުރަމުންދަނީ މުސާރަ. އެހެންވީމަ މިކަން ކުޑަކޮށް ދިވެހި ރައްޔިތުންގެ ތެރެއިން އެ ދާއިރާތަކަށް ޓްރޭންވެފައިވާ މީހުންނަށް ވަޒީފާގެ ފުރުސަތުތައް އިތުރަށް ދިނުމުގެ ގޮތުން ހުށަހަޅާފައިވާ ބިލެއް ހަގީގަތުގަ މި ބިލަކީ. މި ބިލް ފާސްވެގެން ދިޔުމުން ނަތީޖާއަކަށް ވާނީ، އެ ދާއިރާތަކުގަ ރިޓަޔަރ ކޮށް ތިބޭ ބޭފުޅުންނަށް އަލުން ވަޒީފާއަށް ގުޅި އެ ދާއިރާގަ މަސައްކަތް ކުރުމަށް އިތުރު ފުރުސަތުތަކެއް ލިބިގެން ދިއުން. އަދި މީގެ އިތުރުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ޓީޗަރުންނާ އިންޖިނޭރުންނާ އަދި ޕްރޮފެޝަނަލް ދާއިރާތަކުގެ ޑޮކްޓަރުން ކަހަލަ ބޭފުޅުން، މި ބޭފުޅުން ހަގީގަތުގަ ދާއިރާގެ ޕްރޮފެޝަނަލް މީހުންނަށް ވުމަށްޓަކާ އެބަ ހޭދަކުރޭ 35 އަހަރު. ހޭދަކުރުމަށްފަހު އިތުރަށް އަނެއްކާ ވަޒީފާ ގުޅުމަށްޓަކާ މި ލިބެނީ 30 އަހަރު މިހާރު ގާނޫނު އޮންނަ ގޮތުން. އެހެންވެ އޭގެ އިތުރަށް އިތުރު 10 އަހަރު ވަޒީފާގެ ދެމިހުރުމުގެ ފުރުސަތު މި ގާނޫނު ފާސްވެގެން ދިޔައިން ލިބޭ. އެހެންވެ އެއީ ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އޭގެ އިތުރަށް ރަށްރަށުގަ ދިވެހި މުދައްރިސުންނާއި އިސްލާމް މުދައްރިސުން މިހާރު މި އޮންނަ ގޮތުން 65 އަހަރުން ރިޓަޔަރ ކުރަން ޖެހޭ ގޮތަށް އޮތުމަކީ މިހާރު ދިވެހިރާއްޖެ އުފެދިފައިވާ މަދުވާ ޓީޗަރުންނަށް އިތުރަށް އެ ދާއިރާތަކުގަ މަސައްކަތް ކުރުމަށް ލިބޭ އިތުރު ފުރުސަތެއް ގޮތަށް ފާހަގަކުރެވިގެންދޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ވަޒީފާގެ މާހައުލު އިތުރަށް ތަނަވަސްކޮށް، ރީސްޓްރަކްޗާ ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ދާއިރާއެއް ގޮތުގަ، ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން މި ބިލް. އޭގެ އިތުރަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހިރާއްޖޭގަ ކޮންމެ އަހަރަކު ގާތްގަނޑަކަށް 7000އެއްހާ ކުދިން އޯލެވެލް ހަދަމުން ދާއިރު، އޭގެ ތެރެއިން މި ގާތްގަނޑަކަށް އޭލެވެލްއަށް މިދަނީ 35%އެއްހާ ކުދިން. އޭގެ އަޅުގަނޑުމެންގެ ތެރޭ ގާތްގަނޑަކަށް ހިލޭ ޑިގްރީ ޕްރޮގްރާމް ދަށުން 8000 ކުދިން މިހާރުވެސް ކިޔަވަމުން ދާއިރު، އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި ކުދިން މި ޓްރޭން ވަނީ ރަނގަޅު ދާއިރާއިންތޯ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ހަގީގަތު. މި ކޮބައިތޯ ދިވެހިރާއްޖެ ސްކިލް ޝޯޓޭޖް އޭރިއާތަކަކީ ބަލާ، އެ ދާއިރާތަކަށް ފޯކަސް ކުރެވިގެން ޓްރޭނިން ދެވެމުން ނުދާކަމީ އަޅުގަނޑު ގައުމަށް މި ދިމާވެފައިވާ އެންމެ ހިތާމަވެރި އެއްކަން. އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އޭގެ ނަތީޖާގެ ގޮތުން ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ބަލާއިރު، ޓޫރިޒަމް ރިސޯޓްތަކުގެ 30%ގެ، ޓޮޕް މެނޭޖްމަންޓުގެ 30%ގެ ތިބީ ދިވެހިން، 70%ގެ ތިބީ ބޭރު މީހުން. އެ ހަގީގަތު އަޅުގަނޑުމެން ގައުމަށް މިއަދު ޖެހިފައިވާ މި ކަންކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ މިއަދު ސަރުކާރުން އަޅާ ހަރުދަނާ ފިޔަވަޅުތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން. އެގޮތުން މިހާރު މިއަދުގެ ސަރުކާރުން ޓީޗަރުންނާއި ނަރުހުން ތެރެއިން ޓްރޭނިން ވާން ބޭނުންވާ ބޭފުޅުންނަށް އިތުރު އެލަވަންސެއް ދޭ ގޮތަށް ވަނީ ހަމަޖައްސާފަ. އެއީ ހަގީގަތު އަޅުގަނޑު ދެކޭ ގޮތުގަ ގައުމުގެ ތަރައްގީއަށްޓަކާ ކޮންމެހެން ވެސް މިއަދު ބޭނުންވާ ކަމެއް. އަދި މިހާރު ތެރޭގަ މާލޭ ވޮކޭޝަނަލް ޓްރޭނިންގ ނަމުގަ އާ ސްކޫލެއް، ހައި ސްކޫލުގެ ނަމުގަ އާ ސްކޫލުން އުފެދި، އެ ސްކޫލަށް ކުދިން އެންރޯލް ކުރުމުގެ މަސައްކަތް އެދަނީ ކުރެވެމުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމްޕީއެލްއާ އަދި އެހެނިހެން ސަރުކާރު އެސްއޯއީސްތަކުން ދަނީ އިތުރު ޓްރޭނިން ޕްރޮގްރާމްތައް ފަށަމުން. އަދި ދިވެހި ވަޠަނީ ހިދުމަތުގެ ނަމުގަ 343 ކުދިން ހިމަނައިގެން ޓްރޭނިން ޕްރޮގްރާމެއް ގައުމަށް ބޭނުންވާ ދާއިރާތަކުން ޓްރޭން ކުރުމަށް ހަރުދަނާ ޒުވާނުން ގޮތުގަ ބިނާ ކުރުމަށްޓަކާ ފެށިގެން ދިޔުމަކީ ވެސް މި ރަނގަޅު ދިއުމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު އެދޭ ގޮތަކީ މި ކޮމިޓީ ސްޓޭޖުގަ މި ބިލާމެދު ފުންކޮށް ވިސްނާ ދިވެހި ގައުމަށް އެންމެ ފައިދާހުރި ގޮތަކަށް މި ބިލު ފާސްވެގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މި މަޖިލީހުގަ އަޅުގަނޑުމެން ބަހުސްކުރަން މިދަނީ ރީ އެމްޕްލޮއިމަންޓް މި ބިލް، މި ބިލް ހުށަހަޅުއްވައިދެއްވި އިއްޒަތްތެރި މެމްބަރަށް އަދި ދިވެހި ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ބިލަށް މި ވާހަކަފުޅު ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ދައްކަވައިފި. އޭގެ ތެރޭގަ އެމްޑީޕީގެ ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ވެސް ވާހަކަފުޅު ދައްކަވައިފި. އެމްޑީޕީން މިހާތަނަށް އެމްޑީޕީގެ ނަން މި ފާހަގަކުރަނީ މި މަޖިލީހުގަ ޕީއެންސީ ފިޔަވާ އެންމެ ގިނަ މެމްބަރުން ތަމްސީލް ކުރާ ޕާޓީއަކީ އެމްޑީޕީ ކަމަށް ވާތީ. އެބޭފުޅުންގެ ބައެއް ވާހަކަފުޅުތަކުން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި ބިލުގެ ސަބަބުން މި ޒުވާން އާބާދީ ބައެއް ބޭފުޅުންނަށް، ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ގެއްލިގެން ހިނގައިދާނެ ކަމަށް. މުސްކުޅި އުމުރުން މިހާރު ދިވެހި ސިވިލް ސާވިސް ގާނޫނުގެ 49 ވަނަ މާއްދާގަ އޮންނަ ގޮތުން އުމުރުން 55 އަހަރު ވުމުން ސިވިލް ސާވިސްއަށް މީގެ ވަޒީފާއިން އެމީހަކު ވަކިކުރުމުގެ އިޚްތިޔާރު އެ ގާނޫނުން ލިބިގެން އެބަދޭ. އަދި 65 އަހަރު ވުމުން ކަނޑައެޅިގެން ވަޒީފާއިން ވަކި ކުރެވޭނެ ކަމަށް އެ ގާނޫނުގައި އެބަ ބުނޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުމެންގެ މި މިއަދު ހުށަހެޅިފަ މިވާ ބިލަކީ މި ހަގީގަތުގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ 2023 ވަނަ އަހަރު އެމަނިކުފާނުގެ މި ރިޔާސީ ވައުދުފުޅުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ވައުދުފުޅު. މި ދިވެހިރާއްޖެއަށް ވަރަށް މުހިއްމު ބިލެއް ހަގީގަތުގަ މި ބިލަކީ. ދުނިޔޭގެ ތަރައްގީވެފަހުރި ގައުމުތަކަށް ބަލައިފިކަމަށް ވަންޏާމު، މުއްސަނދި ތަހުޒީބު، މުއްސަނދި ދައުލަތްތަކަށް، ސަރުކާރުތަކަށް ބަލައިފިކަމަށް ވަންޏާ، ބައެއް ގައުމުތަކުގަ އުމުރުން 55 އަހަރު ވީމާ އެބަ ރިޓަޔާ ކުރައްވާ. އޭގެ އިތުރުން އަދި ސަރުކާރުގެ ވަޒީފާގަ ނޫނަސް އަމިއްލަ ޕްރައިވެޓް ނުވަތަ އަމިއްލަ ކުންފުނިތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތައް އެބޭފުޅުން އަމިއްލައަށްވެސް އެބަ އުމުރުން 55 އަހަރު ވީމަ ރިޓަޔާ ކުރޭ. އެއީ އެބޭފުޅުންގެ އާއިލާޔާއެއްކޮށް ހަމަޖެހިލައިގެން ދުނިޔޭގެ އެ ދިރިއުޅުމުގެ ފަހު ދުވަސްކޮޅު މި އުފަލާ އަރާމުގަ ހޭދަކުރުމުގެ ނިޔަތުގަ. އެހެންނަމަވެސް އެއީ ތަހުޒީބު މުއްސަނދި އެބޭފުޅުން 55 އަހަރު ވުމަށްފަހު ރިޓަޔާ ކުރުމަށްފަހުވެސް އެބޭފުޅުންގެ އަނބިދަރިންނާ އާއިލާ ގޮވައިގެން ހަމަޖެހިލައިގެން ދުނިޔޭގަ ދިރިއުޅެވޭ ވަރުގެ އާމްދަނީއެއް ލިބޭ ފަރާތްތައް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަގީގަތުގަ އަޅުމެންގެ މި ރާއްޖެއަކީ ތަރައްގީ ވަމުން އަންނަ ގައުމެއް ދިވެހިރާއްޖެއަކީ. ހަގީގަތުގަ ސަރުކާރު އަބަދުވެސް މި އޮންނަނީ ދެކޮޅު ނުޖެހޭ ހާލަތަކަށް ގޮއްސަ. އަޅުމެންގެ އާންމު ދިރިއުޅުމުގެ ހާލަތު މި އޮންނަނީ އަޅުމެންނަށް ލިބޭ މުސާރަޔާ އިނާޔަތް ހަމަ ކިރިޔަ ކިރިޔާ އަޅުމެންނަށް ހަމަޖައްސާލައިގެން މި އުޅެވެނީ ކޮންމެ ރައްޔިތަކަށްވެސް. އެއްވެސް އެއްޗެއް ބާކީއެއް ނުކުރެވޭ. އެހެން އުމުރުން 55 އަހަރަށް ދާއިރުގަވެސް ރައްކާ ކުރެވިފަކަށް ނުހުރޭ، ވަޒީފާ އަދާ ނުކޮށް ދިރިއުޅެވޭނެ ގޮތެއް ހަމަ ވަރަށް މަދު ރައްޔިތަކަށް ނޫނިއްޔާ. އެހެން ހަގީގަތުގަ ދަންނަވާލަން މިއުޅެނީ އަޅުގަނޑުމެންގެ ސިއްހީ ހާލަތު ތަންދޭކަމަށް ވަންޏާމު ދިވެހިރާއްޖޭގެ ވަރަށް ގިނަ ގާތްގަނޑަކަށް ހަމަ 99% ރައްޔިތުން އެބަ ބޭނުންވޭ. ހާއްސަކޮށް އެބޭފުޅުން ވަޒީފާ އަދާކުރާ އެ ތަނެއްގަ ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔުމަކީ ވަރަށް ބޮޑަށް އެ ރައްޔިތުން ބޭނުންފުޅުވާ ކަމެއް. އެހެން ވީމަ ހަގީގަތުގަ 2023 ވަނަ އަހަރު އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މިފަދަ ވައުދުފުޅުތަކަށް ތާއީދުކޮށް އެމަނިކުފާނަށް ދިވެހި ރައްޔިތުން މި ގައުމުގެ ވެރިކަން ހަވާލު ކުރެއްވި. އެހެން ވީމަ މި ވައުދުފުޅުތައް އެމަނިކުފާނު ފުއްދަވަމުން އެ ގެންދަވަނީ. ދިވެހި ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ކަމަށް މިކަން ވާތީ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަގީގަތުގަ މިގޮތަށް 55 އަހަރު އުމުރުން ވުމަށްފަހު އެބޭފުޅުންނަށް ނުވަތަ 65 އަހަރު ވުމަށްފަހު އެބޭފުޅުންނަށް ވަޒީފާގަ އެދެން ބޭނުންވާ ފަރާތްތަކަށް، ތިބެން ބޭނުންވާ ފަރާތްތަކަށް އެބޭފުޅުންގެ ސިއްހީ ހާލަތު އެގޮތަށް ތަންދޭ ކަމަށް ވަންޏާމު، މަސައްކަތް ކުރުމުގެ ގާބިލްކަން ހަށިގަނޑުގަ ހުރި ކަމަށް ވަންޏާމު، އެ ފުރުސަތު 75 އަހަރާ ހަމަޔަށް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެ ބައެއް ބޭފުޅުންނަކީ އެ އަދާކުރާ ވަޒީފާ ނުވަތަ އެ ކުރަމުންދާ މަސައްކަތެއް ނުކޮށް ހުއްޓާލުމުގެ ސަބަބުން ސިއްހީ ގޮތުން ވެސް ބައެއް ފަހަރަށް އަޅުމެން އެބަ އަންފިޓް ވޭ. ސިއްހީ ގޮތުން ބަލިކަށިވެ، އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް މި އެކަހަލަ ބައެއް ހާލަތްތަކާ ކުރިމަތިވޭ. އެހެންވީމަ ހަގީގަތުގަ އެ ކުރަމުންދާ މަސައްކަތެއް އަދާކުރަމުންދާ ވަޒީފާއެއް އަދާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ޚާއްޞަ ގޮތެއްގަ އުމުރުން 55 އަހަރަކީ ވަރަށް އަނެއްހެން ހަގީގަތުގަ މީހެއްގެ ސިއްހަތު ސަލާމަތުން ހުންނަ އިންސާނަކު ވަރަށް ހަމަ މި ސިއްހަތު ރަނގަޅަށް ސަލާމަތުން މަސައްކަތް ކުރެވޭނެ އުމުރެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަގީގަތުގަ އުމުރުން 25 ނުވަތަ 20އަކަށް އަހަރު ފެށިގެން ވަޒީފާ އަދާކުރަމުން ގޮސް 55 އަހަރު، 60 އަހަރު ފުރިގެން ދާއިރުގަ ހުންނާނީ ވަރަށް ބޮޑަށް އެ ވަޒީފާއެއްގެ އަދާކުރާ ތަނެއްގެ ވަޒީފާއެއް ގޮތުން ވަރަށް ބޮޑު ތަޖުރިބާތަކެއް ލިބި. އެހެން ހަގީގަތުގަ އަލަށް ވަޒީފާއާ ގުޅިވަޑައިގަންނަވާ ޒުވާނުންނަށް ވަރަށް ގިނަ ތަމްރީނާ ހުނަރާ އެ ބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ ކަންކަން ކިޔާދެވޭނެ، ބުނެދެވޭނެ، އެކަންކަމުގަ އުޅެންވާ ގޮތްތައް ދަންނެވޭ. އެހެން ހަގީގަތުގަ އެ އުމުރަކީ އެއްގޮތަކަށް ވެސް ވަޒީފާއިން ކަނޑާފަ އެއްލާލަން ވާނެ އުމުރެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެ ބޭފުޅަކު އަމިއްލައަށް އެ ބޭފުޅަކު ވަޒީފާއިން 55 އަހަރު ވީމާ ދުރަށްދާން ބޭނުން ނުވާ ކަމަށް ވަންޏާ. ދެން އަނެއް ހާލަތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، އުމުރުން 55 އަހަރު ވީމަ ރިޓަޔާ ކުރާ ކަމަށް ވަންޏާމު، އެ ބޭފުޅަކަށް ޖެހޭނެ ސަރުކާރު ނުވަތަ އެ ރިޓަޔާ ކުރާ ކުންފުންޏަކުން އިނާޔަތެއް ލިބޭ. އެހެން ނޫނީ 65 އަހަރާ ދޭތެރޭގަ މިދާ 10 އަހަރަކީ ހަގީގަތުގަ އެއްވެސް ކަމެއް، އެއްވެސް ފުރުސަތެއް ނެތް 10 އަހަރު ކަމުގަ ވެގެން މިދަނީ. އޯކޭ، 65 އަހަރު ވީމަ 5000 ރުފިޔާ އެބަ ލިބޭ. އެހެންނަމަވެސް 55 އަހަރުގެ ރިޓަޔާ ކުރީމަކާ ދައުލަތަކުން ވެސް އަމިއްލަ ޕްރައިވެޓް ކުންފުންޏެއްގަ ވެސް މަސައްކަތް ކުރާ އެއްވެސް ފަރާތަކަށް އެއްވެސް އެއްޗެއް ނުލިބޭ އެ 10 އަހަރަކު. ގިނަ ފަހަރަށް ރާއްޖޭގެ މި ނިޒާމު އޮންނަ ގޮތުން މިތާ މި ވާހަކަފުޅު ދެއްކި ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރައްވައިފި. މި ބޭންކުތަކުން އަދި ނޫންވެސް އެހެނިހެން އިދާރާތަކުން މިދޭ ލޯނާ މިފަދަ އިނާޔަތްތައް ވެސް މި ލިބެނީ، މިފަދަ ކަންކަން ވެސް މި ކުރުމުގެ ފުރުސަތު މި އޮންނަނީ 65 އަހަރު ވުމަށްފަހަކު ނުލިބޭ. އެހެން ހަގީގަތުގަ މި ފުރުސަތު މިގޮތަށް މި ބިލު މި އައިކަމީ ވަރަށް މުހިއްމު. މި ދިވެހި ރައްޔިތުންގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ ވަޒީފާ އަދާކުރާ އުމުރުން 55 އަހަރުން މަތީ ބޭފުޅުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު އުފަލެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެން އަޅުގަނޑު މި ބިލަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިފަދަ ބިލްތަކަށް އިދިކޮޅު ފަރާތްތަކުން ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެމްޑީޕީގެ ވެސް ހަމަ ވާހަކަފުޅު ދެއްކި ވަރަށް ބައެއް ހަމަ މެމްބަރުން ވަރަށް ބޮޑަށް މި ބިލަށް ތާއީދު ކުރައްވައިފި. ދެން އަނެއްބައި ބޭފުޅުންގެ ޚިޔާލު މީގަ ތަފާތުވުން އެބަހުރި. އެހެން ނަމަވެސް އަބުރުވެރި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ މި ބިލަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް މުހިއްމު ބިލެކޭ. އެހެން އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން ވާހަކަ ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ރީ އެމްޕްލޯއިމަންޓް ބިލް މަޖިލީހަށް ހުށަހަޅާދެއްވި ކަމަށްޓަކާ އިއްޒަތްތެރި މެމްބަރަށާ އަދި ދިވެހި ސަރުކާރަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ވާހަކަ ފައްޓަމުން ދަންނަވަން ބޭނުންވަނީ މި ބިލަށް އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަމޭ، އަދި ވަރަށް ބޮޑަށް ތާއީދު ކުރަމޭ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަށް ފާހަގަވެގެންދާ އެއްކަމަކީ، މި ބިލުން ފާހަގަވެގެންދާ އެއްކަމަކީ، 65 އަހަރުގަ ރިޓަޔަރ ކުރަން ޖެހޭ ބޭފުޅުން މިހާރު ރިޓަޔަރ ބޭނުންފުޅު ނަމަ، 75 އަހަރާ ހިސާބަށް މި މަސައްކަތުގަ މަޑުކޮށްލެވޭނެ ފުރުސަތު ފަހިވެގެން ދިޔަކަން. އެހެންނަމަވެސް، މި ކަންތައްތައް ވެގެން މި ދަނީ ކޮންމެ އަހަރަކު އެއްފަހަރު ހެދޭ އެގްރިމެންޓެއްގެ ދަށުން. ދެން ބައެއް ފަރާތްތަކުން ސުވާލު ކުރޭ، އެގޮތަށް ވާކަމެއްޖިއްޔާމު ކިހިނެއް ހެއްޔޭ ތިމަންނަމެންގެ ޗުއްޓީއާ ކަންތައްތައް އޮންނާނީ؟ އަޅުގަނޑަށް ދަންނަވަން ބޭނުންވަނީ މި ބިލުގަ އެކަންތައްތައް ވަރަށް ފުރިހަމައިން އެބައޮތޭ. ހަމަ އާންމު އުސޫލުގެ ތެރެއިން އެ ލިބޭ ޗުއްޓީ، 30 ދުވަހުގެ ޗުއްޓީ ވެސް ލިބޭ ގޮތަށޭ އޮތީ. އެހެންވީމަ އޭގެ އެއްވެސް ކަންބޮޑުވުމެއް ނެތޭ އެކަމުގަ. އަނެއްކަމަކީ މި ބިލްގަ ވާ ގޮތުން ވަޒީފާ މި އަލުން މި ލިބެނީ ވޭތުވެދިޔަ 7 އަހަރު ދުވަހު ތެރޭގަ މި ޕެންޝަން ލިބޭ އުމުރުގަ ވަޒީފާއިން ވަކިވެފަ ތިބި މީހުންނަށް. އެހެންވުމުން އޭގެ ކުރިން ވަކިވެފަ ތިބި މީހުންނަށް އެ ފުރުސަތު ނެތުމަކީ ބައެއް ފަރާތްތަކުން ކަންބޮޑުވާ ކަމެއް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮމިޓީ މަރުހަލާގަ މި ބިލާ ބެހޭގޮތުން ވާހަކަ ދެއްކެމުން ދާއިރު، މިކަމާ ދޭތެރޭގަސް ވިސްނާވަޑައިގަތުން މުހިއްމޭ. އޭގެ ކުރިން ވެސް، މިދެންނެވި 7 އަހަރު ކުރިން ވެސް ވަޒީފާއިން ވަކިވެފަ އެބަތިބި. މިސާލަކަށް 55 އަހަރު ވެގެން ވަޒީފާ ވަކިވެފަ އެބަތިބި. ހަމަ ރަނގަޅަށް މަސައްކަތް ކުރެވޭނެ ހާލަތުގަ ތިބޭ ބޭފުޅުން. އެހެންމަ އެބޭފުޅުންނަސް އެ ފުރުސަތު ފަހިވެގެން ދިއުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކޭ ވާހަކަ ދަންނަވަން. އަދި ހަމަ ދަންނަވަން މި ވަޒީފާއިން 55 އަހަރު ވެގެން ވަކިވާން ޖެހިފަ، ބައެއް ފަހަރަށް މަޖުބޫރު ކުރެވިގެން ވަޒީފާއިން ވަކިވެފަ ތިބި ބޭފުޅުން އެބަ ތިބޭ. އަޅުމެން މި ދެކެމުން އާ ޑިމޮކްރަސީއޭ މި ކިޔާ ބަޔާ އެކީގަ ބައެއް ފަހަރަށް އެ ބޭފުޅުންނަށް މަޖުބޫރުކޮށްގެން ރިޓަޔަރ ކޮށްފަވެސް އެބަހުރި. އެހެންމަ އެފަދަ ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު އަލުން ލިބޭނެ ގޮތެއް ވުމަކީ އެ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ވާހަކަ ދަންނަވާއިރު، އަޅުގަނޑު ހަމަ ބޭނުން އެހެން ވާހަކައެއް ދަންނަވާލަން. އެއީ މުޅި އުމުރުގަ ވަޒީފާ އަދާކޮށްފަ ޕެންޝަން ލިބިގެން ދަމުން ދާއިރު، 50، މާފްކުރަން، 65 އަހަރު ވީމަ އެ ލިބޭ އާންމު ޕެންޝަނާ އެކީގަ އެ ބޭފުޅުންނަށް ވެސް ކަންތައްތަކެއް ވެގެންދާކަން. އޭގެ ތެރެއިން އޭރު ލިބެނީ ކޮންމެސް އެއް ޕެންޝަނެއް މިހާރު އޮތްގޮތުން. އެހެންނަސް ބައެއް ބޭފުޅުން ޝަކުވާ އެބަ ކުރައްވާ، ތިމަންނަމެންގެ މުޅި އުމުރުގަ މި ސަރުކާރަށް ހިދުމަތްކޮށްގެން ތިމަންނަމެންނަށް ލިބެން ޖެހޭ ޕެންޝަނާ އަދި އާންމު އުސޫލަކުން އެ ލިބޭ ޕެންޝަން ވެސް ތިމަންނަމެން ލިބެން ޖެހޭނެ. އެއީ އާންމު އުސޫލަކުން ލިބޭ ޕެންޝަން ނޫނީ 65 އަހަރު ވެގެން މި ލިބޭ ޕެންޝަން ސަރުކާރުގެ ނޫނީ ދައުލަތުގެ ވަޒީފާގަ ނޫޅޭ މީހުންނަށް ވެސް ލިބެމުން ދާއިރު، ކީއްވެ ހެއްޔޭ ތިމަންނަމެންނަށް އެ ޕެންޝަން ނުލިބެންވީ؟ ތިމަންނަމެން މަސައްކަތްކޮށްގެން މި ތިމަންނަމެންނަށް ލިބެންޖެހޭ ޕެންޝަން ނުލިބެންވީ ސަބަބަކީ ކޮބާ ހެއްޔޭ؟ އާދެ، ކޮންމެ ގޮތަކަސް މިކަހަލަ ކަންތައްތައް އެބަހުރި. މިއީ ވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ހަމަ އެއާއެކީގަ މަސައްކަތް ކުރާ އުމުރުގެ ބޭފުޅުން، ހާއްސަކޮށް ޒުވާނުން ވަޒީފާއަށް ބޭނުންވާ ވެފައިވާ ވަރު މިހާރު އިންތިހާއަށް ބޮޑު. އެންމެ ވަޒީފާއަކަށް އިއުލާން ކުރިޔަސް ސަތޭކައިން ގުނާލޭ ވަރަށް ޒުވާނުން އެބަ ވަޒީފާއަށް އެދޭ. އެހެންކަމުން މިފަދަ ހާލަތެއްގަ ދެން އެ ވަޒީފާތަކަށް ވާނީ ކިހިނެއްތޯ ސުވާލު ކުރެވޭ. އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކެވި ބައެއް ބޭފުޅުން ވިދާޅުވި އެހެންސް އަޅުގަނޑަކަސް ގަބޫލެއް ނުކުރެވޭ. މި ރީ އެމްޕްލޯއިމަންޓް ބިލް އައުމާ އެކީގަ ނޫނީ ގާނޫނަކަށް ވުމާ އެކީގަ އެކަމުގެ ސަބަބުން އެއްވެސް އަސަރެއް އެ ބޭފުޅުންނަށް ކުރާނެ ކަމަކަށް. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުމެންނަށް މި ހުޅުވިގެން މިދަނީ ވަރަށް ފަހި ފުރުސަތެއް. އަޅުމެންގެ ދޮށީ އުމުރު މީހުން މިކަމަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިގެން ދާނެ. އެ ބޭފުޅުންގެ ޚިދުމަތް ދައުލަތަށް ނޫނީ ސަރުކާރަށް ލިބުމުގެ ފަހި ފުރުސަތެއް ދިޔައީ ފަހިވެގެން. އެހެންކަމުން މިއާ އެކީގަ އަޅުމެންގެ ދޮށީ އުމުރުގެ ބޭފުޅުން ބާކީ ނުކުރާކަން އަޅުމެންނަށް ސާބިތުކޮށްދެވިގެން މިދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަސީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ރީ އެމްޕްލޯއިމަންޓް ބިލަށް އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަ އަޅުމެންގެ މި ބިލު ގާނޫނަކަށް ވާން މި ޖެހުނު ސަބަބަކީ، ގާނޫނަކަށް ހަދަން މި ޖެހުނު ސަބަބަކީ، ދިވެހިރާއްޖޭގެ މިހާތަނަށް އުފެދެމުން އާއިރު، ރާއްޖޭގެ ވަރަށް ގިނަ ގިނަ ރައްޔިތުން، ދޮށީ އުމުރުފުރާ ރައްޔިތުން މިއަދު ވަނީ ތައުލީމީ ގޮތުން ވަރަށް ގާބިލު، އަދި މަސައްކަތުގެ ދާއިރާއިން ވަރަށް ގާބިލު ރައްޔިތުންތަކެއް ގޮތުގަ ބިނާވެފަ. އެހެންނަމަވެސް، އަޅުމެންގެ ސިވިލް ސަރވިސް ގާނޫނު އިންނަ ގޮތުން އެބޭފުޅުންނަށް މިއަދު މި ޖެހެނީ 65 އަހަރު ވުމުން، އެބޭފުޅުން އެކުރާ ވަޒީފާއިން އެކަހެރިވެ، އެބޭފުޅުން އަލުން އަނބުރާ އެހެން ވަޒީފާއަކަށް ނޫނީ އެހެން ދިމާލަކަށް މަސައްކަތުގެ މާހައުލަށް ދާން. އެހެން ނަމަވެސް، ސިއްހީ ގޮތުން އެބޭފުޅުންނަކީ އެއީ ހަމަ ގައުމަށް ހިދުމަތް ކުރެވޭ، އަދި އާއިލާގެ ބޮޑެތި ޒިންމާތައް ނަގާ އުމުރުފުރާގަ ތިބި ބޭފުޅުން ގޮތުގަ އަޅުމެންގެ މި ކުޑަ މުޖުތަމަޢު ބިނާވެފަ އޮތީ. އަޅުމެން ސަރުކާރު މިދެވުނު ފުރުސަތު ސަބަބުން އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގެ ބޮޑު ބަޔަކަށް މި ފުރުސަތު ލިބި، އަލުން އަނބުރާ ވަޒީފާތަކުގަ ތިބެ، ރަނގަޅު އާމްދަނީއެއް ލިބިގެންދާނެ. އަދި ހާއްސަކޮށް މި ފަހުގެ ތާރީހެއްގަ ޓީޗަރުންނަށްވެސް ތައުލީމް ރަނގަޅަށް ލިބި، ޓީޗަރުންގެ އޮނިގަނޑަށް މަސައްކަތް ފެށިގެން މިއައީވެސް އެބޭފުޅުންގެ އުމުރުފުޅުން ގާތްގަނޑަކަށް 50 އަހަރާ ގާތްވަނިކޮށް. އެހެންކަމުން އެ ލިބުނު އިލްމުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފިގެން ދާނީވެސް މި ބިލަށް މިގެންނަ އިސްލާހުގެ ސަބަބުން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މައިގަނޑު ގޮތެއްގަ މިކަން މިގޮތަށް ވާއިރު އަޅުމެންގެ މި ޒުވާން ޖީލު މިއޮތީ ވަރަށް ބޮޑަށް ބޮޑުވެފަ، އަދި ވަޒީފާގެ ފުރުސަތުތައް މިވަނީ ވަރަށް ބޮޑަށް ހަނިވެފަ. އެހެންކަމުން އަޅުމެން މި ބިލު ގާނޫނަކަށް ވެގެން ދާއިރު އަޅުމެން ދެން އެންމެ އިސްކަމެއް ދޭން އެބަ ޖެހޭ ޒުވާނުން އަލަށް ވަޒީފާތަކަށް ނިކުންނަ ކުދިންނަށް އަޅުމެންގެ ދައުލަތުން ވަޒީފާތަކު ތެރެއިން ކޮން ޖާގައެއްތޯ ކިހިނެއްތޯ ކަންތައްތައް ކުރާނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުމެން ވިސްނުންތެރިކަމާ އެކީގަ މި ބިލް ޑްރާފްޓް ކުރާއިރު މިދެންނެވި ކޮމިއުނިޓީއަށް، މިދެންނެވި ޕޮޕިއުލޭޝަނަށް ވިސްނާފިކަމަށް ވެއްޖެއްޔާ އަޅުމެންނަށް އެ ޖާގަތައް ލިބިގެން ދާނެ ކަމަށް ގަބޫލުކުރެވިގެން މިއަންނަނީ. އަދި ހާއްސަކޮށް ސަރުކާރުގެ ބޮޑެތި ކުންފުނިތަކުގަ ތިބި ބޭފުޅުންގެ މިއަދުގެ އެންމެ މަސައްކަތްތެރި އަދި އެންމެ ހީވާގި އެންމެ ގަޑިއަށް ފަރުވާތެރިކަމާއެކީގަ އަންނަ ގިނަ ބޭފުޅުންގެ އުމުރަކީ 60 އަހަރާ، 65 އަހަރާ ދެމެދުގަ މިއަދު މިތިބީ. އެންމެ އެބޭފުޅުންގެ ހިތްތަކަށް މިއަދު އެދިގެން ދިޔައީ ވަރަށް ބޮޑު އުއްމީދެއް. އަދި ގައުމު ބިނާކުރުމަށް އެބޭފުޅުން އަލުން އަނބުރާ ވިސްނާ ފިކުރުކޮށް، 75 އަހަރާ ގާތަށް އެބޭފުޅުންނަށް މި ގައުމަށް ހިދުމަތް ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ ކަމާމެދު އެބޭފުޅުން މިއަދު ވަރަށް އުފާކުރުމު ހާލުގަ މަސައްކަތް އަލުން ފަށާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުމެންގެ މި ބިލާ އަދި އަޅުމެން ކުރިއަށް އަންނަ ބިލްތަކު ތެރެއަށް ޒުވާން އުމުރުފުރާގެ ބޭފުޅުން މަސައްކަތް ކުރަން ޖެހޭނެ ކިހިނެއްތޯއާ މި ހުރިހާ ކަމެއް ރަނގަޅަށް ވިސްނާ ފިކުރުކޮށް، ގައުމު ހަމަމަގުގަ ރަނގަޅު ގޮތުގަ ބިނާކުރާ މިކުރާ މަސައްކަތުގަ އަޅުމެންގެ ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު މި ފުރުސަތުގަ ވެސް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ދެއްވި ފުރުސަތަކާ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ރީއެމްޕްލޯއިމަންޓް ބިލް ހުށަހަޅުއްވާ ދެއްވީތީވެ ގުރައިދޫ ދާއިރާގެ މެމްބަރު ހަނާނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި ބިލަކީ ވަރަށް ގިނަ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަވާ ބިލެއް. އުމުރުން 65 އަހަރު ވެފައިވާ ވަޒީފާއިން ރިޓަޔަރކޮށްފަ ތިބި އެތައް ރައްޔިތުންނެއް އަދި 65 އަހަރާ ގާތްވެފަ ތިބި އެތައް ރައްޔިތުންނެއްގެ އުއްމީދާ ގުޅިފަވާ ބިލެއް މި ބިލަކީ. މި ބިލް ސަރުކާރުގެ ފަރާތުން މަޖިލީހުގެ ތަޅުމަށް ގެނައުމުން އެ ރައްޔިތުންނަށް ވަރަށް އުފާވެރިކަން ލިބިގެން ދާނެ ކަމާމެދު ޝައްކެއް ނެތް. އިއްޒަތްތެރި ރައީސް، ވަޒީފާ އަދާކުރާތާ 65 އަހަރު ވެގެން ރިޓަޔާ ކުރެއްވީމަ، އެ ރިޓަޔާ ކުރައްވާ ބޭފުޅުންނަށް ޕެންޝަންގެ ގޮތުގަ މި ލިބެނީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް. މި ފައިސާއިން ވަޒީފާ އަދާކޮށްފަ ރިޓަޔާ ކުރާ މީހާއަށް އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވޭނެ ވަރުގެ ފައިސާއެއް ނޫން. ގާތްގަނޑަކަށް ހަމަ ފަސްވަރަކަށް ހާސް ރުފިޔާ މި ލިބެނީ ރިޓަޔާ ކުރައްވާ ފަރާތްތަކަށް. އެހެންވީމަ، ވަރަށް ގިނަ ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު މި ބިލަށް، މި ބިލް އަންނާނެ ކަމަށް އުއްމީދުކޮށްގެން މިތިބީ. ދެން މިފަދަ ބިލަކާ ދޭތެރޭ ވާހަކަ ދައްކާއިރުގަ މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކާން އެބަ ޖެހޭ ވަޒީފާގެ މާހައުލުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ވަޒީފާއަށް މި އަހައްމިޔަތުކަން ދީގެން ވަޒީފާގެ ބާޒާރަށް ނެރެން. ސަބަބަކީ މިހާރު ގިނަ ޒުވާނުންނަކީ ވަޒީފާގެ މާހައުލުގަ ފިނގާ ޖަހާލާފަ ހަމަ ގެޔަށްދާ ގޮތަށް ތިބޭ ކުދިންނަށް ވާތީވެ، ވަޒީފާއަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން އަޅުގަނޑުމެން އެބަ ވިސްނުވާދޭން ޖެހޭ. ސްކޫލްތަކުގަވެސް ކުދިންނަށް ވާހަކައަކީ މި ކަންތައްތައް، ވަޒީފާއާ ބެހޭ ކަންތައްތަކާ ގުޅޭ ގޮތުން އެވެއާ ކޮށްދޭން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އަދި ވަޒީފާގެ މާހައުލަށް، ވަޒީފާގެ ބާޒާރަށް ޒުވާނުން ނެރޭ އިރުގަ އެ ޒުވާނުންނަކީ ވަޒީފާ ގުޅޭ ކަންތައްތައް ދަންނަ ކުދިންނަށް ހެދުމަށްޓަކާ އިންޓާންޝިޕްތަކާ އެއްޗިތައް ވެސް ސަރުކާރުގެ އެސްއޯއީތަކުން ވެސް ކުރިއަށް ގެންދަން އެބަ ޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިފަދަ ބިލަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ޕެންޝަނާ ބެހޭ ގާނޫނު މިހާރު އޮތް ގޮތުން ވަރަށް ގިނަ މި ރައްޔިތުން ރިޓަޔާ ކުރައްވާއިރުގަ މި ލިބޭ އެއްޗަކީ ވަރަށް ކުޑަކުޑަ އެއްޗަކަށް ވާތީވެ، ވަރަށް ގިނަ ރައްޔިތުންގެ އުއްމީދެއް ޕެންޝަން ލިބޭއިރުގަ، ރިޓަޔާ ކުރާއިރުގަ އެ ބޭފުޅެއްގެ ޕެންޝަން ފަންޑުގަ ހުރި އެއްޗަކުން އެޓްލީސްޓް ދެބައިކުޅަ އެއްބައިވަރު އެ ލިބޭ ގޮތަށް އެއްވަގުތަށް އެއްފަހަރާ ލަމްސަމެއް ލިބޭ ކަހަލަ ގޮތަކަށް މި ޕެންޝަނާ ބެހޭ ގާނޫނު އަޅުގަނޑުމެން އިސްލާހު ކުރަން. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑު އުއްމީދަކީ މި ސަރުކާރުން އެކަހަލަ ބިލެއްވެސް މި މަޖިލީހަށް އަންނާނެ ކަމަށް. ވަޒީފާގެ މާހައުލުގަ އަޅުގަނޑު އެބަ ދައްކަން މި ވަރަށް ގިނަ ކުދިންނަށް ވަޒީފާ ނުލިބޭ ވާހަކަ ދިވެހި ކުދިންނަށް. ތެދެއް، މިހާރުވެސް އެބަތިބި 400އެއްހާ ޕައިލެޓުން ރާއްޖޭގެ ޕައިލެޓް ޓްރޭނިން ހަދައިގެން އައިސް ވަޒީފާ ނުލިބި. ކީއްވެގެންތޯ ވަޒީފާ ނުލިބިގެން މިއުޅެނީ؟ ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓާގަ އެއާލައިންތަކުގަ އެބަ ތިބި ކޯޕައިލެޓުންގެ ގޮތުގަ ލަންކާއިން، އިންޑިއާއިން އެތައް މި ޕައިލެޓުންނެއް ގެނެސް. މި އެކަމަކު ހަގީގަތުގަ ބުނާނަމަ، މީގެ ކުރިން ހުއްދަ ދެވިފަ ނުވާ ކަންތައްތަކެއް މި 2014 ވަނަ އަހަރުން ފެށިގެން ސަސްޕެންޑް ވެފަ އޮވެފަ، އަނެއްކާ އަލުން މި ކުންފުނިތަކަށް ބޭރު މީހުން ޕައިލެޓުންގެ ގޮތުގަ ގެނެސްގެން އެއުޅެނީ. ކޮންޓޭނާ އިއްޒަތްތެރި ރައީސް ގެނެސް އެތިބީ. އެހެންވެއްޖިޔާމު ދިވެހިރާއްޖޭގެ ހަޔަރ އެޑިއުކޭޝަނުން ލޯނު ނަގައިގެން ގޮސް ޕައިލެޓް ޓްރޭނިން ހަދައިގެން ކިޔަވައިގެން އައިސް ކުދިންނަށް ވަޒީފާގެ ފުރުސަތުތައް މި ލިބުމުގަ ދަތިތަކެއް މި އުޅެނީ. އެހެންވީމަ މި ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އިސްލާހު ކުރަން ސަރުކާރުން. އަދި މި ނޫނަސް ފޮރިން ލޭބަރުންނަށް މި ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓާގަ އިސްކަން ދޭތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މި ކަންތައްތައް ހުއްޓުވިގެން ނޫނިއްޔާމު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މިއޮތް ވަޒީފާގެ ޑިމާންޑު އަޅުގަނޑުމެންނަށް ހައްލު ކުރެވޭނެ ކަމާމެދު ޝައްކެއް ނެތް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ބިލުގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ނިމިއްޖެ. އަދި ބިލު ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވަނީ ފަހުބަހެއްގެ ގޮތުގަ އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅު ނުވާ ކަމަށް. އެހެންވެ މި ބިލުގެ ބަހުސް މި ހިސާބުން ނިމުނީ ކަމަށް އަޅުގަނޑު ކަނޑައަޅަން. މިހާރު އަޅުގަނޑު މިދަނީ 8.2 މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ސަމީޒް ހުށަހަޅުއްވާފައިވާ އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން ކޮށްފައިވާ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުގެ ޚާއްޞަ އޮޑިޓް ރިޕޯޓުން ފާހަގަވެފައިވާ ކޮރަޕްޝަންގެ އަމަލުތައް ތަހުގީގުކޮށް، ފިޔަވަޅު އެޅުން އަވަސްކުރުމަށް ގޮވާލާ ހުށަހަޅާ ގަރާރުގެ ބަހުސް ކުރިއަށް ގެންދަން. މި ގަރާރަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 2 ގަޑިއިރާ 26 މިނެޓު. އެއީ ޕީއެންސީ 1 ގަޑިއިރާ 9 މިނެޓު، އެމްޑީޕީ 26 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފެނަކާގެ ހާއްސަ އޮޑިޓް ރިޕޯޓާ ގުޅިގެން މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝަމީޒް ހުށަހެޅުއްވި ގަރާރާ މެދު އަޅުގަނޑު ވެސް ދެތިން އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. އާދެ، އަޅުގަނޑުމެން މި ދައްކަނީ އަބަދުވެސް ކަރަޕްޝަންގެ ވާހަކަ، ފަސާދައިގެ ވާހަކަ، މިފަދަ ނޭދެވޭ އަމަލުތަކުގެ ވާހަކަ. އެހެންނަމަވެސް، ވެރިކަންތައް ބަދަލުވެ، ދުވަސްތައް ގުނަމުން ދާއިރުވެސް، އަޅުގަނޑުމެން މީގެން އެއްވެސް ކަމަކަށް ހައްލެއް، މީގެން އެއްވެސް ކަމަކަށް ތަސައްލީއެއް ލިބިގެން ދާތަނެއް ނުއެއްފެނޭ. ކޮންމެ ބަޔަކުވެސް ވެރިކަމަށް އަންނައިރު، ކަރަޕްޝަންގެ ވާހަކަ ނޫނީ ކަރަޕްޝަން ބަލާނެ ކަމަށް، ކަރަޕްޝަންތައް ތަހުގީގުކޮށް ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް ވިދާޅުވެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް ދާއިރުވެސް އަޅުގަނޑުމެން މި ފެންނަނީ މިފަދަ ކަންކަމަށް އެކަށީގެންވާ ފިޔަވަޅުތައް ނޭޅޭ މަންޒަރު. އާދެ، އަޅުގަނޑުމެން ކަރަޕްޝަނޭ ކިޔާ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންގެ ދައުލަތުން އިނގޭތޯ، މީގެ ކުރީގަ ނިޒާމީ ގޮތެއްގަ ކަރަޕްޝަންތަކަށް މަގުފަހިވާ ގޮތަށް ނޫނީ ކަރަޕްޝަން ހިނގާފަ އެބަހުރި. އޭގެ މަތީގަ ނިޝާން ޖަހާގެން ކަރަޕްޝަން ހިނގާފަ އެބަހުރި. މިސާލަކަށް، ބަދަލު ދިނުމުގެ ނަމުގަ ދައުލަތުގެ ވުޒާރާތަކުން ނޫނީ އެންމެ މަތީ ވެރިޔާގެ ފަރާތުން މިފަދަ ކަންކަން އެބަހުރި ކޮށްފަ. މާފް ކުރުމާ މިފަދަ ކަންކަން މިހީ ހަގީގަތުގައި ހަމަ ރޭވިގެން ހިނގާފަ ހުރި ބޮޑެތި ޖަރީމާތައް. މިފަދަ ކަންކަން ކުރެވޭ ގޮތަށް އޮތް ދޮރުތައް މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ހުއްޓުވަން، ނޫނީ ބަންދު ކުރަން. އެއްވެސް ރައީސަކަށް ނޫނީ އެއްވެސް ވުޒާރާއަކަށް ނޫނީ ވަޒީރަކަށް ވެސް އެއްވެސް ދައުލަތަށް ލިބެންޖެހޭ އެއްވެސް މާލީ ކިތަންމެ ކުޑަނަމަވެސް މިންވަރަކަށް މާފް ދިނުމަކީ އެއްވެސް ބޭފުޅަކަށް ފަހިވެފަ އޮންނަ ފުރުސަތަކަށް ވެގެން ނުވާނެ. އެހެން ނޫނީ އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފެންނާނީ ބައިމީހާޔަށް މޮޅުގެން ހަދާ މަންޒަރު، ގާތް މީހާޔަށް ރަނގަޅުގޮތްވާ މަންޒަރު، ރައްޓެހި މީހާޔަށް މަންފާ ހޯދައިދޭ މަންޒަރު. މިކަން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިފަދަ ކަންކަމަށް ހުޅުވިފަ ހުރި ދޮރުތައް ބަންދުކުރަން. އެއީ، އަޅުގަނޑުމެންގެ ގާނޫނަށް، ގާނޫނުތަކަށް ބަދަލުތައް ގެނެސްގެން، އެއްވެސް ބޭފުޅަކަށް މާފް ދިނުން ނޫނީ މާފް ކުރުން، މިދެންނެވި މާލީ ކަންކަމުގަ މާފް ކުރުމަކީ ހުއްދަ އޮވެގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަދުވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން މިދަނީ، އަޅުގަނޑުމެން ތެރޭގަ ކަރަޕްޝަން ހިނގައޭ، އިއްޔެވެސް ހިނގާފިޔޭ، މިދިޔަ ވެރިކަމުގަވެސް ހިނގިޔޭ، މިވެރިކަމުގަވެސް ހިނގާނެ. އާދެ، މި ހުރިހާ އަޑުތަކެއް އަޅުގަނޑުމެންނަށް އިވިގެން ދާއިރު، ކަރަޕްޝަން ހިނގާން އެންމެ ބޮޑަށް މި ބޭނުންކުރާ އެއްޗަކީ ހަގީގަތުގައި ނަގުދު ފައިސާ. ޕްރޮޖެކްޓްތައް ނުއަގުގަ ނަގާފަ، ޕްރޮޖެކްޓް ދޭ މީހާޔަށް އޭގެން ބައި ހިފައިގެން މިދަނީ ނަގުދު ފައިސާގެ ކޮތަޅަށް އަޅައިގެން. މިކަންކަން ހުއްޓުވުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެން ކުރަންޖެހޭ އެއްކަމަކީ، މި ދިވެހިރާއްޖޭގަ ނަގުދު ފައިސާ ގެންގުޅުން ހުއްޓުވަންވީ. ކޭޝްލެސް ގައުމަކަށް މި ގައުމު ހެދުނީމަ، މިދެންނެވި ކަރަޕްޝަން، މިދެންނެވި އުސޫލުން ހިނގާ ހިނގުން ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ސަރުކާރުގެ ފަރާތުން މިކަންކަމަށް އިސްލާހު ގެނެސް، ބޭންކް ޓްރާންސެކްޝަން މެދުވެރިކޮށް ފިޔަވާ އެހެން އެއްވެސް ގޮތަކަށް ފައިސާގެ މުއާމަލާތް ނުކުރެވޭގެން ހެދެނު ދުވަހަކުން ނޫނީ އަޅުގަނޑުމެންނަށް މިފަދަ ކަންކަން ހުއްޓުވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ހަމަ މިއާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ މިފަދަ ކަންކަން ހިންގާ ފަރާތްތަކަށް ހަމައެކަނި ބޭފުޅުން ޖަލަށްލުމަކުންނެއް އަޅުގަނޑުމެންނަކަށް މިކަންކަން ނުހުއްޓުވޭނެ. އެބޭފުޅުންގެ މުދާ ދައުލަތަށް ނެގޭނެ ނިޒާމެއް، ދައުލަތަށް ނެގޭނެ ގާނޫނެއް އެބަ އަންނަން ޖެހޭ. ކަރަޕްޝަނުން ހޯދާފައިވާ ކަމަށް ޝައްކުކުރެވޭ ފައިސާ ހިފާއްޓާ ނޫނީ މުދާ ހިފާއްޓާ ދައުލަތަށް އެ ތަކެތި ނެގޭނެ ނިޒާމެއް އައިސްގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުހުއްޓުވޭނެ. ހަމައެކަނި އެ ކުށް ކުރާ މީހާ ޖަލުގަ ކިތަންމެ ދުވަހަކު ބޭންދިޔަސް، އޭގެ ސަބަބުން ހަގީގަތުގަ ދައުލަތަށް އަންނަނީ އިތުރު ބުރަކަމެއް. އެމީހަކަށް ކާންދީ، ބޯންދީ، ބެލެހެއްޓުން އޭގެ ފަހުން މިއޮންނަނީ ދައުލަތަށް މަޖުބޫރުވެފަ. އެހެންވީމަ، މިކަންކަން މިގޮތަށް ކުރުމުގެ ބަދަލުގަ އެމީހެއްގެ މުދަލާ ފައިސާ ދައުލަތަށް އެ ކަރަޕްޝަން ހިންގި އަދަދަށް ހަމަވާވަރަށް ނެގޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ގާނޫނުތަކަށް އެ ބަދަލު ގެންނަން ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އޮޑިޓަރ ޖެނެރަލް އޮފީހުން ކޮށްފައިމިވާ ހާއްސަ އޮޑިޓް ރިޕޯޓާ ބެހޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކާއިރު ފުރަތަމަ ކަމަކަށް މި ރިޕޯޓް އަޅުގަނޑުގެ އަޚް މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށައެޅުއްވި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ ލަފާފުޅުން މަތިން މި ހުށައެޅި ހުށައެޅުމަކީ އެބޭފުޅުން ލައްވާ ހުށައެޅި ހުށައެޅުމަކީ ވަރަށް ހިކްމަތްތެރި ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންނަމަވެސް އެއީ ނޫން އަޅުގަނޑުގެ މައުޟޫއަކީ. އަޅުގަނޑު މައުޟޫއަކީ މި ގަރާރާ ބެހޭގޮތުން ހާއްސަ އޮޑިޓް ރިޕޯޓް. އޮޑިޓަރ ޖެނެރަލް ކަނޑައަޅާފަ ގާނޫނު އަސާސީން އެކަމަށް ބާރުތަކެއް ދީފަ އަދި އެކަމަށް ގާނޫނުތަކެއް ހެދިފަ ހުންނަ އިރުގަ މި ރިޕޯޓުވެސް އިއްޒަތްތެރި ރައީސް މި ނުކުތީ މި ސަރުކާރަށްވެސް ދެ އަހަރު ފަހުން. މި ސްޕީޑުގަ އަޅުގަނޑުގެ މައްސަލަ އެބައުޅޭ. އެއް ސަރުކާރެއް ނިމި އަބަދުވެސް އެ ނިމުނު ސަރުކާރުގެ ކަންކަން ބަލަން އޮޑިޓް ޖެނެރަލް ކަނޑައަޅަނީ ކަމަށް ވެއްޖިއްޔާ، ދެ އޮޑިޓަރ ޖެނެރަލް ދައުލަތަށް ބޭނުންވާ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހިނގަމުންދާ ސަރުކާރެއްގަ ވަގުތުން ވަގުތަށް އޮޑިޓް ކުރެވޭ ނަމަ، މީގަ މި ބުނާ ނަންބަރުތަކާ އަދަދުތަކާ މިކަންކަމަށް ހުރަސްއެޅޭ، މިކަންކަން ހުއްޓުވަން ލިބޭ އިތުރު ހިތްވަރަކަށް އެބަވޭ. އަޅުގަނޑު ފާހަގަކުރަން އޮޑިޓަރ ޖެނެރަލް މިކަހަލަ ހާއްސަ ރިޕޯޓެއް ހާއްސަ ހާލަތްތަކުގަ ހާއްސަ ގޮތްގޮތަށް މި ނެރުމުގަ އެބަ ތުހުމަތު ކުރެވޭ އެހެން ކަހަލަ ކަންކަމަށް ވެސް. މިސާލަކަށް ވަހުމު އަޅުގަނޑުމެން ހިތުގަ އެބަ އުފެދޭ. މިސާލަކަށް މީ ކުރިން ނުކުތް އެފްއައިޔޫ ރިޕޯޓާ ހަމަ އެހެން އަދީބް ފައިލް ކިޔާ އެއްޗަކަށް. އަޅުގަނޑަށް ސިފަ ވަނީ މީ އޭގަ އަޅާ ނިވާކުރަން އަޅާ ސަތަރިގަނޑެއް ގޮތުގަ މި ރިޕޯޓް. މީގަ ގޯހެއް ނުހިނގައެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް. މި ކަންކަން ކުރަން ހުރޭ ރަނގަޅު ވަގުތާ ރަނގަޅު ގަޑިއަށް. އަޅުމެންނަށް އިނގޭ އޮޑިޓެއް ރިޕޯޓެއް މިހާރު ނުކުންނަނީ ކަމަށްވެއްޖާ މިއަށް ފިޔަވަޅު ނޭޅެންޏާ މި ދާނެ ހިސާބު. ހަމަ ކުޑަކުޑަ މިސާލެއް. މިއަދުވެސް މާލިއްޔަތު ކޮމިޓީގަ އެބައޮތް އެ ވާހަކަ. މޯލްޑިވް ގޭސްގެ ބޭފުޅަކު 250,000 ޑޮލަރު ގޭސް ގެންނަން ދިނީ. އަދަބެއް އެއަށް އެއްވެސް ކަމެއް ނެތް، ފިޔަވަޅެއް އެޅި، ޗެކުފޮތް އަތުލި، އެސްޓީއޯ ބަދަލުކުރި، އިތުރު ކަމެއް ނުކުރޭ. އެ ބޭފުޅާ ހަމަ އެ މަގާމުގައި ހުންނަނީ. ހަމަ ދެމި އެބަ ހުރި. އެއްވެސް ބަދަލެއް ނާދޭ. ހަގީގަތުގަ މިއަދު ބަލާލާއިރު ކާޕެޓު ވިޔާ ކުންފުންޏަކަށް އެހެރީ ގޭސް ގެންނަން ދީފަ. މިއަށް އިނގެން ހުރި ކަންކަން. އެޗްޑީސީގެ ކަރަޕްޝަންގެ ވާހަކަ ވަރަށް ބާރަށް ފެތުރިގެން ދިޔަ. އަދަބެއް އެއަކަށް ނާދޭ. ފިޔަވަޅެއް އެއަކަށް ނޭޅޭ. އޮޑިޓް ރިޕޯޓެއް ނާދޭ. ދެން މިކަންކަން ބަލަންވީ ދެން އަންނަ ވެރިކަމެއް، ދެން އަންނަ ވެރިޔަކުތޯ މިގޮތަށް ހާއްސަ ރިޕޯޓެއް ނެރެގެން. އެގޮތަށް މިކަން ކޮށްގެންނެއް އިއްޒަތްތެރި ރައީސް ނޫން. މި ސްޕީޑު އަޅުގަނޑަށް ކަމުނުދާ ވާހަކަ އަޅުގަނޑު. އެހެން ކޯޓުން މިކަން ކުރި ސްޕީޑު ވަރަށް ބާރު. ކޯޓް ފަނޑިޔާރަށް ވެސް އިނގެން ޖެހޭނެ މީގެ ކުރީގެ ފެނަކާގެ އެމްޑީއޭގެ މައްސަލަ މިހާރު ސަބަބެއް އެތާ ޑޮލަރު މާރު ކުރި މައްސަލައެއް. އެވެސް އޮއްވާ މި ހުކުމް މި އަންނަނީ. މި އަދި އަޅުގަނޑު ފަހަރެއްގަވެސް މި ކަރަޕްޝަނަށް ތާއީދު ކުރަނީކީ ނޫން. ކުރަންޏާ މިކަން ހުއްޓުވަންޏާ ހެޔޮ ނިޔަތުގަ މިކަން ރަނގަޅު ގޮތުގަ ކުރަން ހިނގާށޭ އަޅުގަނޑު މި ދަންނަވަނީ. މިހެން ހުރި ކަންކަން މިއަދު އޮޑިޓް ކޮށްގެން ނެރޭ ނަމަ އަދި އޭސީސީއަށް ވެސް ހަމަ އެބައޮތް ބޮޑު ސިންގާ ބަޖެޓެއް ދީފަ. އޭސީސީ ވެސް މި ފެންނަނީ އެއްވެރިކަން ނިމި އަނެއް ވެރިކަމުގަ. އަޅުގަނޑުގެ ކުރިން ކުޑަހުވަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި ކަރަޕްޝަންގަ ނަގުދު ފައިސާގެ ވާހަކަ. މި ފަހުން އާ ސުރުހީތަކަށް ބަލާލީމަ އިނގޭނެ ކޮން ކަމެއްގަތޯ ނަގުދު ފައިސާ ކިހިނެއްތޯ ބޭނުންކޮށްފަ. އެންމެ މަތިން ފަށާލިއިރުވެސް ގެޔަށް ލާރި ދެއްކަން ވެސް ނަގުދު ފައިސާ. ބެންކު ލޯނުގެ ފައިސާ ވެސް ނަގުދު ފައިސާ އިއްޒަތްތެރި ރައީސް. މި ކަން އޮތް ގޮތް ނަގުދު ފައިސާ އެއް ނޫން. ހަގީގަތުގަ މިވަގުތު ކަރަޕްޝަނަށް އެންމެ ބޮޑަށް ލިބޭ އެއް ބާރަކަށް ވަނީ ކުރީގެ ސަރުކާރު. އަބަދުވެސް އެ ސަރުކާރު އަނެއް ސަރުކާރުގަ ނިވަލުގަ ހަމަ ކުރާނެ ކަމެއް އިއްޒަތްތެރި ރައީސް ކުރަނީ. މި ވާހަކަ ދެއްކީމާ އެމީހާ އެބަ ޖަހާ 16 ދުވަހަށް ދޫނިދޫ. އަބްދޯ އެބަ ހުއްޓޭ އަދިވެސް އެމްޑީއަކަށް. މޯލްޑިވް ގޭސްގަ 250,000 ޑޮލަރު ގެއްލިފަވީ. ވީތަނެއް ނޭނގެ. އެ ވާހަކަ ދައްކަން ޔާސިރު އަބްދުއްލަތީފް ނުކުތީމަ އޭނެ 16، ޔައުގޫބު ނުކުތީމަ އޭނެ 16 ދުވަސް ޖަލު، ސޮލާހު ނުކުތީމަ އޭނެ 16 ދުވަސް ޖަލު، އަޒީމް ނުކުތީމަ އޭނެ ވެސް 16 ދުވަސް ޖަލު، ޖުމާނު ވެސް ޖަލުގަ، ޝާކިރު ވެސް ޖަލުގަ. މި ވާހަކަ ދައްކަން ނުކުތީ. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ، މިކަން ހެޔޮ ނިޔަތުގަ ކުރަނީ ކަމެއްޖެ އަވަހަށް މިހާރު އެމީހުން ދޫކޮށްލާފަ، މި ހައްޔަރު ކުރަން ޖެހޭ މީހުން ހައްޔަރު ކުރަން. އިއްޒަތްތެރި ރައީސް މި ވާހަކަ ދައްކާނެ. ކިތައް ކުންފުނިތޯ ބަދަލުވެގެން ދިޔައީ؟ ސްޓެލްކޯއިން އެންމެ ފަހުން ގެނައި ޖަނަރޭޓަރުތަކުގެ 200% އެމްއެމް އެކްސްޕޯޓަށް ދިން އަގު ބޮޑުކަމަށް އޮތީ. މިތަނުގެ މާލިއްޔަތު ކޮމިޓީ ހުންނަ މައުލޫމާތުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިތާ ހުންނަ އެއްޗެއް. ބަދަލު ކުރީ ރައީސް އޮފީހުގެ ޕްރިންސިޕަލްއަކަށް. މިތަން ފެންނާނެ ނޫންތޯ ރައްޔިތުންނަށް މިކަން ހިނގާ ގޮތް. އެހެންވީމަ ކޮންމެ އޮފީހަކުން ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިޑްލް މެނޭޖްމަންޓް ބަދަލު ކުރަން، އޮފީސްތަކުގަ ބަދަލު ކުރަން ވެސް ޖެހޭ މިކަން ހުއްޓަނީ ކަމަށް ވެއްޖެޔާ. އެހެން ނޫނިއްޔާ ދާއިމީ ހައްލެއް މިއަކަށް ނާދޭ. މިގޮތަށް ފެނަކަޔާ ބެހޭ ގޮތުން އެއްފަހަރު ކުއްލި މައްސަލައެއް ލައިގެން އަޅުގަނޑު ބަހުސް ކުރިން އޭރު ހުރި އެމްޑީގެ ރަނގަޅު ވާހަކަ ދައްކަން ވެގެން. އެހެންނަމަވެސް މިއަދު އެމްޑީސް ބަދަލުވެއްޖެ. ވީ ގޮތެއް ނޭނގެ. އެމްޕީއެލް ވެސް ބަދަލުވެއްޖެ. ވީ ގޮތެއް ނޭނގެ. އެޗްޑީސީ ބަދަލުވެއްޖެ. ވީ ގޮތެއް ނޭނގެ. އެސްޓީއޯ ބަދަލުވެއްޖެ. ވީ ގޮތެއް ނޭނގެ. މިފްކޯ ބަދަލުވެއްޖެ. ވީ ގޮތެއް ނޭނގެ. ތުހުމަތަކީ ވައްކަން. ވީ ކަމެއް އެއްވެސް ތާކުން ފެންނާކަށް ނެތް. މި އޮޑިޓް ރިޕޯޓް އޮޑިޓަރ ޖެނެރަލް ދެން ނެރޭނީ އަޅުގަނޑުމެން އަނެއްކާވެސް މުޒާހަރާއެއް ރާވާލީމަ. ނެރޭ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން އެކަން މި ކުރަނީ. މި ރިޕޯޓްތައް ނެރެން ވެގެން. ތަހުގީގުކޮށް އެ ހުކުމްތަކާ އެއްޗެހި އަވަސް ކުރަން ވެގެން. ހެޔޮ ނިޔަތުގަ އަޅުގަނޑުމެން މިކަން މި ކުރަނީ. މި ވާހަކަ މި ދައްކަނީ ރަނގަޅު ވޭތޯ. ނަސޭހަތެއް ގޮތުން. ސަރުކާރު ވައްޓާލާކަށް ނޫން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މި އުޅެނީ. އެކަންކަން ރަނގަޅު އެބަ ކުރޭމެ. ބައެއް މުވައްޒަފުން މުސާރަ ވެސް ބޮޑުވޭ. ނުލިބި ހުރި ފައިސާ ވެސް އެބަ ލިބޭ. އެކަންކަން ކުރަން ވެގެން މުޒާހަރާ މި ރާވަނީ. އަޅުގަނޑުމެން ނޮވެމްބަރު 17 ގަ އަނެއްކާ ނުކުންނާނަން. އޮޑިޓް ރިޕޯޓް ނެރޭވަރަކަށް ނެރެންވީ. އަޅުގަނޑު މިއަދުވެސް މި ގޮވާލަނީ ހައްޔަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިހާ ހިސާބުން މިއަދުގެ ހުސްވަގުތުކޮޅުގެ ގަޑި ޖެހުނީ. އެހެންވީމަ އަޅުގަނޑު މިހާރު މިދަނީ ހުސްވަގުތުކޮޅަށް، އެނބުރި މަސައްކަތަށް އަންނާނީ 11 ޖަހާއިރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.